ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މި ޝަރީއަތުގެ މަޖިލީހަކީ މި ކޯޓުގެ ނަންބަރު 2022/SC-A/33 ގަޒިއްޔާއިން ހުށަހެޅިފައިވާ މައްސަލަ ބެލުމަށް ބޭއްވޭ ޝަރީއަތުގެ މަޖިލީހެއް. މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ ފަރާތަކީ ހާލިފް ކެލާ ރަތްކެޔޮގޭ އިބްރާހީމް ޝަރީފް. އިސްތިއުނާފް ރައްދުވަނީ އެހެންވީއިރު އަންދަރުސަވާ މާލެ އަލިމަނިކު. އެންމެ ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވާނަން އިސްތިއުނާފީ ނުކުތާތައް ހުށަހަޅުއްވާ ދެއްވުމަށް. އިސްތިއުނާފް ކުރާ ފަރާތުން ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު، އިއްޒަތްތެރި ފަނޑިޔާރުން. އިސްތިއުނާފް ކުރާ އިބްރާހީމް ޝަރީފްގެ ބަދަލުގަ އަޅުގަނޑު ހުސްނީ މުބާރަކް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2019/HC-A/105 ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށް އެދި، އިބްރާހީމް ޝަރީފްގެ ފަރާތުން ހުށަހަޅާފައިވާނީ ތިން ނުކުތާއެއް. އެގޮތުން ފުރަތަމަ ނުކުތާއަކީ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2019/HC-A/105 ގަޒިއްޔާގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓްގެ 19 ވަނަ ނުކުތާގަ ގާނޫނު ނަންބަރު 4/91 ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ ދެވަނަ މާއްދާއާ ހަވާލާ ދެއްވާ، އެއްބަސްވުމަކީ ގާނޫނު ގަބޫލުކުރާ ނުވަތަ ގާނޫނު ބާރުދޭ އެއްބަސްވުމަކަށް ވާންވާނެ ކަމަށް ބަޔާން ކުރުމަށް ފަހު، ގާނޫނު ގަބޫލު ނުކުރާ ނުވަތަ ގާނޫނު ބާރު ނުދޭ ރަމްޒީ އެއްބަސްވުމެއް ގާނޫނު ގަބޫލުކުރާ ނުވަތަ ގާނޫނު ބާރުދޭ އެއްބަސްވުމެއް ކަމުގައި ބައްލަވާ، ސިވިލް ކޯޓުގެ ނަންބަރު 360/CVC/2018 ގަޒިއްޔާގެ ހުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ސަބަބެއް ނެތްކަމަށް ކުރައްވާފައިވާ ހުކުމަކީ، ހުދު ގާނޫނު ނަންބަރު 4/91 ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ ދެވަނަ މާއްދާއާ ހިލާފު ހުކުމެއް ކަމުގައި ވުން. ދެވަނަ ނުކުތާއެއް ގޮތުގައި އަޅުގަނޑު ހުށަހަޅާފައިވާނީ، ކޮންޓްރެކްޓެއްގަ މުގާބިލް އެކުލެވިފަ ވޭތޯ ދެނެގަތުމުގަ ކޮންޓްރެކްޓް ކުރި ފަރާތުން ކޮންޓްރެކްޓް ކުރުމުގެ މަޤްޞަދަށް ބަލަން ޖެހޭނެ ކަމަށް ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2015/SC-A/24 އެއީ ނަމީރާ އިންޖިނިއަރިން ވާސަސް ޖައުސާ ކޮންސްޓްރަކްޝަން މި ގަޒިއްޔާގެ ފާހަގަކުރެވުނު ނުކުތާތަކުގެ 20 ވަނަ ނަންބަރުގަ ކަނޑައަޅުއްވާފައިވާއިރު، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2019/HC-A/105 ގަޒިއްޔާއިން ސިވިލް ކޯޓުގެ 360/CVC/2018 ގަޒިއްޔާގެ ހުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅުއްވާފައިވަނީ، މިދެންނެވި ސުޕްރީމް ކޯޓު ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފައިވާ އުސޫލާ ހިލާފަށް ކަމުގައި ވުން. ތިންވަނަ ނުކުތާއެއް ގޮތުގަ ހުށަހަޅާފައިވާނީ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ގަޒިއްޔާ ނިމުނު ގޮތުގެ ރިޕޯޓްގެ 19 ވަނަ ނުކުތާގަ ސިވިލް ކޯޓުގެ މައްސަލަ ނިންމުމުގަ ކަނޑައަޅާފައިވާ ފައިސާއަކީ ދެފަރާތް ދެމެދު ވެފައިވާ އެއްބަސްވުމެއްގެ ދަށުން ނަގައިދިނުމަށް ކަނޑައަޅާފައިވާ ފައިސާކަން އެނގެން އޮންނާތީ، މި މައްސަލާގަ އަދުލު އިންސާފުގެ ނިޒާމް ބޭނުންކޮށްގެން ނާޖާއިޒް މަންފާއެއް މީހަކަށް ލިބޭ ގޮތަށް ނުވަތަ ނުހައްގު މުއްސަނދިކަމެއް ލިބޭ ގޮތަށް އިސްތިއުނާފް ކުރެވިފައިމިވާ ގަޒިއްޔާގަ ހުކުމް ކުރައްވާފައިވާ ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތަށް ބުނެވޭނެ ގާނޫނީ ހަމައެއް އޮތްކަމަށް ނުދެކޭ ކަމަށް ވިދާޅުވުމަކީ، އެގޮތަށް އެކަން ކަނޑައެޅުމަށް ހަވާލާ ދެއްވި އެއްބަސްވުމުގެ ހަގީގަތް ފަސޭހައިން ދެނެގަނެވޭނެ ގިނަ ޑޮކިއުމަންޓްސްތަކެއް ޝަރީއަތަށް ހުށަހެޅިފައިވާއިރު، އެ ޑޮކިއުމަންޓްސްތަކަށް ރިއާޔަތް ކުރުމުގެ ބަދަލު ރިއާޔަތް ނުކުރައްވާ، ގާނޫނު ބާރު ނުދޭ ރަމްޒީ އެއްބަސްވުމެއް ގާނޫނު ބާރު ދޭ އެއްބަސްވުމެއް ކަމުގަ ބަލައިގެން ޝަރީއަތުން ނިންމާފައިވާ ޝަރުއީ އަދި ގާނޫނީ އުސޫލާ ހިލާފު ނިންމުން ކަމަށް. މީ އަޅުގަނޑު ހުށަހެޅި ތިން ނުކުތާ. މި ތިން ނުކުތާގެ ތަފްސީލަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ހުލާސާ ގޮތެއްގަ މި މައްސަލާގަ ކަން ވެފައިވާ ގޮތް ކުރުކޮށް ދަންނަވާލާނަން. އެ ތަފްސީލް ދަންނަވާލުމަށް ފަސޭހައަކަށް. އެގޮތުން އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގެ ހުސޫމާތު އުފެދިގެން މިއުޅެނީ ހެންވޭރު އުލިގަމްގޭ ކިޔާ ބަންޑާރަ ގޯތީގަވާ އިމާރާތެއް ކުއްޔަށް ދިނުމާ ގުޅޭ. މި ކަން ހިނގާފައިވާ ގޮތަށް ބަލާއިރު، ފުރަތަމަ އެއްބަސްވުން، ޕްރައިމަރީ އެއްބަސްވުމެއް ގޮތުގަ ފެންނަން މިއޮތީ، ހެންވޭރު އުލިގަމްގޭ ކިޔާ ބަންޑާރަ ގޯތީގަ ހަދާ ހަތްބުރި އިމާރާތުގެ ތިރީ ދެބުރި ކުއްޔަށް ދިނުމުގެ އެއްބަސްވުން. މިނަމުގަ އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު 27 ސެޕްޓެމްބަރު 2004ގަ ވެފަ އޮންނަ އެއްބަސްވުމެއް. މި އެއްބަސްވުމުގަ އެއްބަސްވެފަ މިވާ ކަންތައްތަކަށް ބަލާއިރު، މި އެއްބަސްވުމުގަ އިސްތިއުނާފް ރައްދުވާ އަލީ މަނިކުގެ ފަރާތުން ސޮއިކޮށްފަ މިވަނީ، އެ ގޭގެ ވެރިފަރާތުގެ ޕަވާ އޮފް އެޓާނީ ލިބިގެން އެ ސިވިލް ކޯޓުގަ ރަޖިސްޓްރީކޮށްފައިވާ ޕަވާ އޮފް އެޓާނީ 23 އޮގަސްޓު 2004ގަ ލިބުނު ޕަވާ އޮފް އެޓާނީގެ ދަށުން 27 ސެޕްޓެމްބަރު 2004ގެ އެއްބަސްވުމުގަ ސޮއިކޮށްފަ މިވަނީ. މި އެއްބަސްވުމުގަ މައިގަނޑު ގޮތެއްގަ އެއްބަސްވެފަ މިވަނީ އުލިގަމްގޭ ގޯތީގެ އުތުރު ފަރާތުގަ އޮތް 1633 އަކަފޫޓުގެ ހަތްބުރި އިމާރާތުގެ ފައުންޑޭޝަނެއް އަޅާ، އެ އިމާރާތުގެ ފުރަތަމަ ތިންބުރި ފުރިހަމަ ކުރުމަށްފަހު، ތިރީ ދެބުރި އިސްތިއުނާފް ކުރާ އިބްރާހިމް ޝަރީފަށް ކުއްޔަށް ދިނުން. އެ ކުއްޔަށް ހިފާ ފަރާތުން ފުރަތަމަ ތިން ފްލޯ ފުރިހަމަ ކުރުމަށްފަހު، ތިރީ ދެ ފްލޯ 1 ޖެނުއަރީ 2010އަކުން 119 މަސް ދުވަހަށް އިބްރާހިމް ޝަރީފަށް ކުއްޔަށް ލިބިދިނުން. އިމާރާތްކުރާ ބިން ހަވާލުކުރަން މިޖެހެނީ 1 ޖަނަވަރީ 2005ގަ. ބިން ހަވާލުކުރާ ދުވަހުން ފެށިގެން ކުއްޔަށް ހިފާ ދުވަހާ ހަމަޔަށް މާނަ ހިނގާ މުއްދަތު އެ 60 މަސް ދުވަސް އިމާރާތް ކުރުމަށް ދޭ މުއްދަތެއް ގޮތުގަ މި އެއްބަސްވުމުގަ ބަޔާން ކުރޭ. މިގޮތުގެ މަތީން މި އެއްބަސްވުން ވުމަށް ފަހުގަ، އެއްބަސްވުމުގަ ބުނާ ތާރީހުގަ ބިން ހަވާލު ނުކުރެވޭތީ، އެއްބަސްވުމަށް އިސްލާހެއް، އަނެއްކާ އިތުރު އިސްލާހެއް ގެނެއްސަ، 1 ޖެނުއަރީ 2005ގަ ބިން ހަވާލު ނުކުރެވޭތީ، އެ ބިން ހަވާލު މިކުރެވެނީ 1 ފެބްރުއަރީ 2005ގަ. އަލުން އެއްބަސްވުމަށް އިސްލާހެއް ގެނެސް ދެފަރާތް ދެމެދު ސޮއި ކުރޭ. ސޮއި ކުރުމަށް ފަހު، އިމާރާތް ކުރުމަށް ދިން 5 ދުވަސް ދުވަހުގެ މުއްދަތުގެ ތެރެއިން އިތުރު 12 މަސް ދުވަސް އެބަ އިތުރުވެސް ކުރޭ، ތަކެތީގެ އަގު ބޮޑުވެފަވުމާ މިފަދަ ސަބަބުތަކަށް ބަޔާންކޮށްފަ. މި އެއްބަސްވުމުގައި ވެސް އަލީ މަނިކުގެ ފަރާތުން ސޮއިކޮށްފަ ވަނީ އިބްރާހިމް ޝަރީފްގެ ފަރާތުން މި 20 ފެބްރުއަރީ 2005ގަ ވެވުނު އެއްބަސްވުން. އޭގެ ފަހުން ތިންވަނަ އެއްބަސްވުމެއް މި ހެދެނީ އެ ތަނުގަ ފައުންޑޭޝަން އަޅާ، ހަތްބުރީގެ ފައުންޑޭޝަން އަޅާ، ތިރީ ދެބުރި ކޮންސްޓްރަކްޝަން ކޮންކްރީޓް މަސައްކަތްތައް ނިންމާފަ ވަނިކޮށް، އެ އިމާރާތުގެ ހަތަރެއް އަދި ފަސްވަނަ ބުރި ހެދުމާ ގުޅޭ ގޮތުން. އެއީ 1 މޭ 2005ގަ ވެވޭ އެއްބަސްވުން. މި އެއްބަސްވުމުގަ މި ބަޔާން ކުރަނީ އެ ފްލޯތައް ނިންމުމަށްޓަކާ ހައުސިން، އެޗްޑީއެފްސީން ލޯނެއް ނެގުމަށް 1 މިލިއަން، އެތަންތަން މޯގޭޖް ކޮށްފަ 1 މިލިއަން ރުފިޔާގެ ލޯނެއް ނެގުމަށް، އެ ލޯނު އަލީ މަނިކުގެ ފަރާތުން ނަގާދީ، އޭގެ ތެރެއިން 8 ލައްކަ ރުފިޔާ އިބްރާހިމް ޝަރީފަށް ދިނުމަށް، 2 ލައްކަ ރުފިޔާ އަލީ މަނިކަށް. އެގޮތަށް މި އެއްބަސްވުމުގަ ބަޔާންކޮށްފަ އޮވޭ. އޭގެ 1 މޭ 2005ކުން 31 ޑިސެމްބަރ 2020އަށް މި ކަނޑައެޅިފަ، އެއްބަސްވުމަށް ކަނޑައެޅިފަ ހުރި ގޮތަށް އޭގެ ފްލޯތައް އައްޔަން ކުރެވޭ ގޮތަކަށް، ކުއްޔަށް ދެވޭ ގޮތަކަށް އެއްބަސްވުން ވެފަ ވަނީ. މި ތިންވަނަ އެއްބަސްވުން. އޭގެ ފަހުން އަނެއްކާ ހަތަރުވަނަ އެއްބަސްވުމެއް 24 ޖެނުއަރީ 2006ގަ ވެފަ އޮވޭ. އެއީ މި ފަހުން މި ދެންނެވުނު ހަތަރުވަނަ ބުރި އަދި ފަސްވަނަ ބުރި އިމާރާތް ކުރުމާ ގުޅޭ ގޮތުން އިތުރު މުއްދަތު އިތުރު ކުރުމާ ގުޅޭ ގޮތުން އިތުރު 5 އަހަރުގެ މުއްދަތު އިތުރު ކޮށްފަ، 24 ޖެނުއަރީ 2006ގަ ވެސް އެއްބަސްވުން ވެފަ. މިގޮތަށް މި އެއްބަސްވުންތައް ވެފަ ވަނިކޮށް، ދެން މީގެ ތެރޭގަ މިއުޅެނީ މި ހުސޫމާތު އުފެދިގެން މިއުޅޭ އެއްބަސްވުން، ރަމްޒީ އެއްބަސްވުންކަން މި ބަޔާންކުރާ އެއްބަސްވުން. މި އެއްބަސްވުމަކީ 10 މާޗު 2005ގެ ތާރީހުގަ ވެފަ އޮންނަ އެއްބަސްވުމެއް. އެއްބަސްވުމުގަ މި ބަޔާންކޮށްފަ މި އޮންނަނީ 1 މޭ 2004ކުން ފެށިގެން 30 އޭޕްރީލް 2014އަށް ކުއްޔަށް ދިނުމަށް. އެއްބަސްވުމުގަ ކުއްޔަށްދޭ ތަނުގެ ގޮތުގަ ބަޔާންކޮށްފަ މި އޮންނަނީ އުލިގަމްގޭގެ ހަތްބުރި އިމާރާތުގެ ތިރީ ދެބުރި ކުއްޔަށް ދިނުމަށް މި އޮންނަނީ. އުލިގަމްގޭ ހަތްބުރި އިމާރާތުގެ ތިރީ ދެބުރި ކުއްޔަށް ދިނުމަށް މި އޮންނަނީ 1 މޭ 2004ކުން ފެށިގެން ކުއްޔަށް ދިނުމަށް ވެފަ އޮންނަ އެއްބަސްވުމުގެ ގޮތުގަ މި އެއްބަސްވުން ބަޔާންކޮށްފަ މި އޮންނަނީ. އެއްބަސްވުމުގެ ކުލީގެ މުއްދަތާ އަދި އެތަނުގެ ކުލީގެ މިންވަރާ ބަޔާންކޮށްފަ އޮވޭ. މި އެއްބަސްވުމާ ގުޅޭ ގޮތުން މި އެއްބަސްވުމުގެ ދަށުން އަލީ މަނިކަށް ލިބެންޖެހޭ ކުލި ނުލިބޭ ކަމަށް ބުނެ، އަލީ މަނިކުގެ ފަރާތުން ސިވިލް ކޯޓަށް މައްސަލަ މި ހުށަހަޅަނީ 14 އަހަރު ފަހުން، 2018 ވަނަ އަހަރު. އެއްވެސް ޝަކުވާއެއް އެ މުއްދަތުގެ ތެރޭ ކޮށްފައެއް ނެތް. އެއީ 14 އަހަރު ފަހުން އެ ހުށަހަޅަނީ ސިވިލް ކޯޓަށް. އެފަރާތުން ހުށަހަޅާ ހަމައެކަނި ހެއްކަކީ އަޅުން މިދެންނެވި 10 މާޗް 2005ގަ ވެފަވާ އެއްބަސްވުން އެކަނި ހުށަހަޅަނީ. ހުށަހަޅާ ބަޔާން ކުރަނީ މި އެއްބަސްވުމުގެ ދަށުން ލިބެންޖެހޭ ކުލި ނަގާދިނުން. އޭގެ ދިފާއުގަ އިބްރާހިމް ޝަރީފްގެ ފަރާތުން މި ބަޔާން ކުރަނީ މި އެއްބަސްވުމަކީ ސައްހަ އެއްބަސްވުމެއް ނޫނޭ، މި ރަމްޒީ އެއްބަސްވުމެކޭ. މި އެއްބަސްވުން އެކުލަވާލި ސަބަބަކީ ގޭގެ ހަތަރުވަނަ ބުރިޔާ ފަސްވަނަ ބުރި ހެދުމަށް އެޗްޑީއެފްސީން ލޯނު ނެގުމަށްޓަކާ އެ ލޯނަށް އަލީ މަނިކަކީ އެލިޖިބަލް މީހެއްކަން ދެއްކުމުގެ ގޮތުން ހަދާފަވާ އެއްބަސްވުމެއްކަމަށް މި އެއްބަސްވުމަކީ. އެ ފައިސާ ލިބޭ ކަމަށް. އެގޮތަށް އެ ދިފާއު ސިވިލް ކޯޓުގަ ވެސް ނަގާފަވަނީ. އެކަން ސާބިތުކޮށްދިނުމަށްޓަކާ ސިވިލް ކޯޓަށް ހުށަހަޅާފަވާ ކިތާބީ ހެކިތަކަށް ބަލާއިރު، ފުރަތަމަ ޕްރައިމަރީ އެއްބަސްވުން ހުށަހަޅާފަވޭ. އޭގެ ފަހުން ހަތަރުވަނަ ބުރިޔާ ފަސްވަނަ ބުރި އިމާރާތް ކުރުމާ ގުޅޭ ގޮތުން ވެވުނު އެއްބަސްވުން ހުށަހަޅާފަވޭ. އަދި އިބްރާހިމް ޝަރީފްގެ ބެލުމުގެ ދަށުގަ މި ކުއްޔަށް ދީފަވާ އިމާރާތުގެ އެންމެ ތިރީ ދެބުރި އިތުރު ތިންވަނަ ފަރާތަކަށް މި މުއްދަތުގެ ކުރިން ކުއްޔަށް ދީފަވާ، 10 މާޗް 2005ގެ ކުރިން ތާޑް ޕާޓީއަކަށް އެތަން އިބްރާހިމް ޝަރީފް ކުއްޔަށް ދީފަވާކަން ސާބިތުކޮށްދިނުމަށް ވެސް އެކަމާ ގުޅޭ އެއްބަސްވުން ހުށަހަޅާފަވޭ. މި އެއްބަސްވުންތަކަށް ބެލީމަ ވަރަށް ސާފުކޮށް އެބަ އެނގޭ މި ދެންނެވި ހުސޫމާތު އުފައްދާ އެއްބަސްވުމަކީ ފުރިހަމަ އެއްބަސްވުމެއް ނޫންކަން. އެހެން މިގޮތަށް ދިފާއު ބިނާކޮށްފަ ވަނީ. އެހެންނަމަވެސް ސިވިލް ކޯޓުން މީގަ މި އެއްބަސްވުމަކީ ސައްހަ އެއްބަސްވުމެއް ކަމަށް ދެފަރާތް ދެމެދުގަ ސޮއިކޮށްފަ ވާ ކަމަށް. އެހެންކަމުން العقد شريعة المتعاقدين މި ގާއިދާގެ ދަށުން މި އެއްބަސްވުން ދެމިއޮތީމަ، އެއްބަސްވުމުގަ ވާ ގޮތުގެ މަތީން ކުލި ނަގާދޭން ޖެހޭނެ ކަމަށް ކަނޑައަޅާ، އެއްބަސްވުމުގަ ކުލި ނަގާދީފަ. މި ނިންމުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އިސްތިއުނާފް ކުރުމުން ހައިކޯޓުން ވެސް ކަނޑައަޅުއްވާފަ މިވަނީ ކޮންޓްރެކްޓެއް ދެފަރާތް ދެމެދުގަ އެބައޮތޭ ވެފަ. އެހެންކަމުން އެ ކޮންޓްރެކްޓުގަ ވާ ގޮތުގެ މަތިން އެ އަނެއް ފަރާތުން ލުއި ދީފަ ނެތޭ. އެހެންކަމުން އެ ކޮންޓްރެކްޓުގަ ވާ ގޮތުގެ މަތިން ކުލި ނަގާދޭން ޖެހޭ. އެހެންކަމުން އަޅުގަނޑުމެން އިސްތިއުނާފުގަ މައިގަނޑު ގޮތުގަ ފާހަގަކުރަނީ ދެފަރާތް ދެމެދުގަ ސޮއިކޮށްފައި ލިޔުން 10 މާޗް 2005ގަ ސޮއިކޮށްފައިވާ އަޅުގަނޑުމެން ރަމްޒީ އެއްބަސްވުމެއްކަމަށް މިބުނާ ލިޔުން، މި ދެފަރާތުން ސޮއިކޮށްފައިވާ ލިޔުމެއްކަމަށް މި ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގަ ބަޔާންކުރާފަދަ ސައްހަ ކޮންޓްރެކްޓެއްތޯ؟ މިކަން ދެނެގަންނަން އެބަޖެހޭ ކޮންޓްރެކްޓްގެ އެލެމެންޓްސްތައް ފުރިހަމަ ވޭތޯ ނޫންތޯ. އެހެންވެ، މިކަން ދެނެގަތުމަށް ފަހުގައި ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގަ ބަޔާންކުރާ ފަދަ ސައްހަ ކޮންޓްރެކްޓަކަށް ވާނެ. އަދި ލިޔުމެއްގަ ސޮއިކޮށްފަ އޮތަސް ކޮންމެހެން ކޮންޓްރެކްޓް ބެހޭ ގާނޫނު ބަޔާންކުރާ ގޮތުން އެ ނުޖެހޭ ކޮންމެހެން ލިޔުމުން އޮންނަން ޖެހޭކަށް ވެސް. ލިޔުމުން ނެތްކަމުގަ ވެސް ކޮންޓްރެކްޓެއްގަ އޮފަރ. އެހެންނަމަވެސް ކޮންޓްރެކްޓެއް ފުރިހަމަވުމަށްޓަކާ ފުރިހަމަވާން ޖެހޭ އެލެމެންޓްސްތައް ފުރިހަމަވާން ޖެހޭ. ފުރިހަމަވުމަށް ވެގެން އެ ސައްހަ ކޮންޓްރެކްޓެއް. ދެން މި ސައްހަ ކޮންޓްރެކްޓެއް ކަމުގަ ބެލެވިދާނެތޯ ބަލާ. ދަށު ކޯޓުގަ ވެސް ދިފާއު ބިނާ ކުރަނީ މި ސައްހަ ކޮންޓްރެކްޓެއް ނޫނޭ، ރަމްޒީ އެއްބަސްވުމެކޭ މި ދެފަރާތް ދެމެދުގަ ވީ މިދެންނެވި ލޯނު ނެގުމަށްޓަކާ. އެޔަށް ބާރުދޭ ހެކިތައް. ހެކިތަކަށް ބަލާއިރު މިކަން އެނގިގެން ދޭތޯ ދަށު ކޯޓުގަ ހުށަހެޅި. އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކަށް އިސްތެރި ފަނޑިޔާރުން މި އެއްބަސްވުމަށް 10 މާޗް 2005ގަ ވެފައިވާ އެއްބަސްވުމަށް ބެލީމަވެސް އެކަން ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. މި އެއްބަސްވުމުގަ އަލިމަނިކުގެ ފަރާތުން ސޮއިކޮށްފަ މިވަނީ، މި ގެޔަކީ ހެންވޭރު އުލިގަމް ގެޔަކީ އަލިމަނިކުގެ މަންމަ ރަޝީދާ އަލީގެ ގޯއްޗެއް. އެހެންކަމަށް ވާނަމަ އެތަން ކުއްޔަށް ދިނުމުގެ ބާރު އޮންނާނީ ރަޝީދާ އަލީއަށް. އެހެންނަމަވެސް މި އެއްބަސްވުމުގަ ސޮއިކުރީ 1 މޭ 2004ން ފެށިގެން ކުއްޔަށް ދިނުމަށް ސޮއިކޮށް އެ މުއްދަތުން ފެށިގެން ކުލި ނަގައިދިންއިރު، އަލިމަނިކު ސޮއިކޮށްފަ މި އޮންނަނީ 23 އޮގަސްޓު 2004ގަ ސިވިލް ކޯޓުގަ ރަޖިސްޓްރީކޮށްފަ އޮންނަ ޕަވާ އޮފް އެޓާނީގެ ދަށުން. 23 އޮގަސްޓު 2004ގަ ރަޖިސްޓްރީކޮށްފަ އޮންނަ ޕަވާ އޮފް އެޓާނީއަކުން ލިބިދޭ ބާރުން ކިހިނެއްތޯ 1 މޭ 2004ން ފެށިގެން ކުއްޔަށް ދިނުމަށް ސޮއި ކުރާނެ؟ ގާނޫނީ ގޮތުން އަލިމަނިކަށް އެބައޮތްތޯ އެތަން ކުއްޔަށް ދިނުމުގެ ބާރު 1 މޭ 2004ން ފެށިގެން؟ 1 މޭ 2004ން ފެށިގެން ކުއްޔަށް ދިނުމުގެ ބާރެއް ނެތް ގާނޫނީ ގޮތަކުން އަލިމަނިކަށް ލިބިފައި. އެ ބާރު އަލިމަނިކަށް ލިބި މިދަނީ ސިވިލް ކޯޓުގަ ރަޖިސްޓްރީކޮށްފައިވާ މިދެންނެވި ޕަވާ އޮފް އެޓާނީގެ ދަށުން. އެ ބާރު ލިބި މިދެވެނީ 23 އޮގަސްޓު 2004ގެ ފަހުން. އެހެންކަމަށް ވާނަމަ މި ސަބަބު ބަލާއިރު އެބަ އެނގޭ މި ސައްހަ އެއްބަސްވުމެއް ނޫންކަން. ދެން ދެވަނަ ކަމަކަށް އެއްބަސްވުމެއްގަ ފުރިހަމަވާން މި ޖެހޭ މުގާބިލް ބަދަލު ކުރެވިގެން އެބަ ދޭތޯ، ނަގުލު ކުރެވޭތޯ އެއްފަރާތުން އަނެއް ފަރާތަށް. މި 10 މާޗް 2005ގަ ވެފައިވާ އެއްބަސްވުން، އަޅުގަނޑުމެން ރަމްޒީ އެއްބަސްވުމެކޭ މިބުނާ އެއްބަސްވުމުގަ ކުއްޔަށްދޭ ތަނުގެ ގޮތުގަ މި ބަޔާން ކުރަނީ އެއްބަސްވުމުގަ މި އެއްބަސްވުމުގެ ދެވަނަ މާއްދާއެއް އަޅުގަނޑު ދަންނަވާލަން. އެއްބަސްވުމުގެ މުއްދަތު ފެށުމާއެކު ކުއްޔަށް ހިފާ ފަރާތާ ކޮންކްރީޓް މަސައްކަތް ނިންމުމަށްފަހު ތަން ހަވާލު ކުރަންވާނެ. މި ދެބުރި ކޮންކްރީޓް ނިންމުމަށްފަހު އެއްބަސްވުމާ އެކު އެވާ އިމާރާތް ކުރެހުމާ އެއްގޮތަށް ނިންމުމަކީ ކުއްޔަށް ހިފާ ފަރާތުގެ މަސްއޫލިއްޔަތެކޭ. އެހެންކަމުން އެބަ އެނގޭ ކުއްޔަށް ދޭ ފަރާތުން ކުއްޔަށް ހިފާ ފަރާތާ މި ހަވާލު މި ކުރަނީ ކޮންކްރީޓް މަސައްކަތް ކޮށްފަ ކޮށް ނިންމާފަ ހުރި ދެ ފްލޯކަން، ދެ ބުރިކަން. އެހެންކަމަށް ވާ ނަމަ، ކޮބާތޯ މީގަ އަލިމަނިކް އިބްރާހިމް ޝަރީފަށް ކުއްޔަށް ދިން ތަނަކީ؟ ހެންވޭރު އުލިގަމުގޭގަ ހަދާފަ ހުރި ހަތްބުރި އިމާރާތު، ހަތްބުރި ފައުންޑޭޝަން އަޅާފަ ހުރި އިމާރާތުގެ ތިރީ ދެ ފްލޯ ކަމަށް މި ބުނަނީ. ތިރީ ދެ ބުރި ކަމަށް. އެހެންކަމަށް ވާނަމަ، އެތަން ކޮންކްރީޓް މަސައްކަތް ނިންމާފަ އެގޮތުގެ މަތިން ހަވާލު ކުރެވުނުތޯ؟ އަޅުމެން ދަށު ކޯޓަށް ހުށަހެޅި ލިޔުންތަކަށް ބަލާ، އަޅުމެން ޕްރައިމަރީ އެއްބަސްވުމޭ މި ބުނާ އެއްބަސްވުން. އެއީ 27 ސެޕްޓެމްބަރު 2004ގަ ވީ އެއްބަސްވުން. އެތަނުގަ ހަތްބުރީގެ ފައުންޑޭޝަނެއް އަޅާ، ތިރީ ތިން ފްލޯ އިމާރާތް ކުރުމާ ގުޅޭގޮތުން ވީ އެއްބަސްވުން. އެ އެއްބަސްވުން ވުޖޫދަށް މި އަންނަނީ 27 ސެޕްޓެމްބަރު 2004ގަ. އެހެންކަމުން މި ތާރީހުގަ އެއްބަސްވުން ވުމުގެ ކުރިން އެތަނުގަ ހަތްބުރީގެ ފައުންޑޭޝަނެއް އަޅާފަ ހުރިކަމަށް މި ބުނަނީ މި އެއްބަސްވުމަކީ ސައްހަ އެއްބަސްވުމެއްކަމަށް ވާނަމަ. 1 މޭ 2004ން ފެށިގެން އެތަނުގަ ހަތްބުރީގެ ފައުންޑޭޝަނެއް އަޅާފަ ހުރިކަމަށް އަދި ތިރީ ތިންބުރީގެ ކޮންކްރީޓް މަސައްކަތް ނިންމާފަ ހުރިކަމަށް. އެހެންކަމަށް ވާނަމަ އަލިމަނިކު ކީއްކުރަންތޯ އޭގެ 4 މަސް ފަހުން 27 ސެޕްޓެމްބަރު 2004ގަ އަނެއްކާ އިބްރާހިމް ޝަރީފާއެކީ އެއްބަސްވުމެއް ވީ އުލިގަމު ގޭގަ ހަތްބުރީގެ ފައުންޑޭޝަނެއް އަޅާ. ހަތްބުރީގެ ފައުންޑޭޝަނެއް އަޅާ ތިރީ ދެބުރި ކޮމްޕްލީޓް ކުރަން އަދި ތިންވަނަ ފްލޯ ކޮމްޕްލީޓްކޮށް އެފަރާތަށް ހަވާލު ކުރުމަށް ކީއްކުރަންތޯ އެއްބަސްވުމެއް ވީ. އެހެންކަމުން ސުވާލު އެބަ އުފެދޭ، 1 މޭ 2004ގަ ހުރި ފައުންޑޭޝަން ނަގާ ނެގީތޯ މިހާރު؟ އެބައި ދިޔައީތޯ ނޫނީ އޭގެ ފަހުން އަނެއްކާ އާ ފައުންޑޭޝަނެއް އެޅީތޯ؟ އެހެން ވަރަށް ސާފުކޮށް އެނގިގެން އެބަދޭ، މިތަނުގަ ފައުންޑޭޝަނެއް އަޅާ މި ހުރިހާ، ހަތްބުރީގެ ފައުންޑޭޝަނެއް އަޅާ މި ހުރިހާ ކަމެއް ކޮށް، މި ހުރިހާ ކަމެއް ވުޖޫދު މިވަނީ، އަޅުމެން މި ހަވާލަށްދޭ ޕްރައިމަރީ އެއްބަސްވުން 27 ސެޕްޓެމްބަރު 2004ގަ ވެފަ މިވާ އެއްބަސްވުމުގެ ދަށުން އިބްރާހިމް ޝަރީފްކަން. އޭގެ ދަށުން ހަތްބުރީގެ ފައުންޑޭޝަނެއް އަޅާފަ ތިރީ ދެބުރި އިބްރާހިމް ޝަރީފަށް ލިބެނީ، ތިންވަނަ ފްލޯ ނިންމާ އަލިމަނިކާ ހަވާލު ކުރަން މިޖެހެނީ. މިގޮތަށް އޮތް ކަމެއްކަން. އެހެންވީމަ، އެ އިމާރާތް އެގޮތުގެ މަތިން އަލި މަނިކަށް އިބްރާހިމް ޝަރީފާ ހަވާލު ކުރެވިފަ ނުވާކަން މި ލިޔެކިޔުމަށް މި ދެންނެވި ސިވިލް ކޯޓަށް ހުށަހެޅި 27 ސެޕްޓެމްބަރު 2004ގެ އެއްބަސްވުމަށް ބެލީމަވެސް ވަރަށް ސާފުކޮށް އެނގެން އެބައޮތޭ. ދެން އޭގެ ފަހުން 27 ސެޕްޓެމްބަރު 2004ގަ ވީ އެއްބަސްވުމުގަ ބުނާ ގޮތުން 1 ޖަނަވަރީ 2005ގަ ތަން ހަވާލު ކުރަން މި ޖެހެނީ ވެސް. ތަން އެ މުއްދަތުގަ ހަވާލު ނުކުރެވިގެން 1 ފެބްރުއަރީގެ ތަން ހަވާލު ކުރެވުނީމަ، އޭގެ ފަހުން ފުރަތަމަ އިސްލާހު ގެނެއްސަ، އެ އިސްލާހުގެ އެއްބަސްވުމުގެ ސޮއި އެބަ ކުރޭ ފެބްރުއަރީ މަސް ތެރޭގަ. އެހެންކަމަށް ވާނަމަ، އަލިމަނިކު ހަމަ 1 މޭ 2004ކުން ފެށިގެން ކުއްޔަށް ދީފަ ހުރި ތަން މި އުޅެނީ. އެތަނުގަ އަދި ފައުންޑޭޝަން ވެސް ނޭޅެ މި އޮތީ. އެހެންކަމަށް ވާނަމަ، ވަރަށް ސާފުކޮށް އެބަ އެނގޭ އެއަށް ބެލިޔަސް އެކަން އެގޮތުގެ މަތިން ވުޖޫދު ނުވާކަން، އެތަނުގެ އެބުނާ އިމާރާތެއް އެ މުއްދަތުގެ ތެރޭގަ ނެތްކަން ވެސް. އޭގެ ފަހުގަ އިބްރާހިމް ޝަރީފަށް މިތަން ލިބި، ފައުންޑޭޝަން އަޅާ، އެ ހުރިހާ ކަމެއް ކުރުމަށް ފަހުގަ، އިބްރާހިމް ޝަރީފް އެބަވޭ ތިންވަނަ ފަރާތަކަށް އެތަން ކުއްޔަށް ދީފަ. އިބްރާހިމް ޝަރީފަށް ލިބިދޭ ދެ ފްލޯ ކޮންކްރީޓް މަސައްކަތް ނިންމުމަށް ފަހުގަ، އެތަނުގެ ހަތްބުރީގެ ފައުންޑޭޝަން އަޅާ، ތިންވަނަ ފަރާތަކަށް ކުއްޔަށް ދިނުމަށްޓަކާ، 10 ފެބްރުއަރީ 2005ގެ އެއްބަސްވުން ވޭ، އެ ނޫން ހިމަދު ކަނީރުގެ މުހައްމަދު މޫސާ ކުއްޔަށް ދިނުމަށް ވީ އެއްބަސްވުން. މި އެއްބަސްވުން ވެސް އަޅުގަނޑުމެން ހުށަހެޅިން ސިވިލް ކޯޓަށް. މި އެއްބަސްވުމުން ވެސް އެބަ އެނގޭ އިބްރާހިމް ޝަރީފްގެ ބާރުގެ ދަށުގަ އިބްރާހިމް ޝަރީފަށް މުއާމަލާތް ކުރުމުގެ ބާރު ލިބި ދީފަ އެ މުއްދަތުގެ ތެރޭގަ އޮތް ތަނެއްކަން. އެހެންކަމަށް ވާނަމަ އެގޮތަށް އޮތް ތަނެއް އަނެއްކާ ކުއްޔަށް ހިފުމަށްޓަކާ 10 މާޗު 2005ގަ ކީއްކުރަންތޯ އިބްރާހިމް ޝަރީފް އެއްބަސްވުމެއް ވާން ޖެހެނީ؟ އެއްބަސްވުން ވާންޖެހޭ ސަބަބެއް ވެސް ނާދޭ. އެހެންކަމުން ވަރަށް ސާފުކޮށް ފެންނަން އެބައޮތް މި ސަބަބުތަކަށް ބަލާއިރު، މި ބުނާ އިމާރާތެއް ނުވަތަ އެ މުއްދަތުގެ ތެރޭގަ ވުޖޫދު ނުވާކަން. މި އެއްބަސްވުމުގެ ދަށުން، އަޅުގަނޑުމެން ރަމްޒީ އެއްބަސްވުމެއް ކަމަށް މި ބުނާ އެއްބަސްވުމުގެ ދަށުން 1 މޭ 2004ކުން ފެށިގެން ކުއްޔަށް ދިން ކަމަށް ބުނާ ތަނަކީ ވުޖޫދުގަ ހުރި ތަނެއް ނޫންކަން ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. އެހެން މުގާބިލް ބަދަލުކުރެވިފަ ނުވާކަން ސާފުކޮށް ފެންނަން އެބައޮތް މި ސަބަބު ބަލާއިރު. އެހެން އެ ސަބަބުތަކަށްޓަކާ އަޅުގަނޑު މި ފާހަގަކުރަނީ މީގަ މި އެއްބަސްވުން ވުޖޫދު މީކީ ގާނޫނު ބަޔާންކުރާ ފަދަ ސައްހަ ކޮންޓްރެކްޓެއް ނޫންކަން މި ހެކިތަކަށް ބެލީމަ ވަރަށް ސާފުކޮށް ފެންނަން އެބައޮތޭ. އެހެންނަމަވެސް، ސިވިލް ކޯޓުން ވެސް އަދި ހައި ކޯޓުން ވެސް މައްސަލަ ނިންމުމުގަ މި ފާހަގަކުރަނީ އިބްރާހިމް ޝަރީފް މި އެއްބަސްވުމުގަ ސޮއިކޮށްފަ އެބައޮތޭ. އެހެންކަމުން މީ ސައްހަ އެއްބަސްވުމެއްކަމުގަ ބަލާ މިއަށް ބާރުދީގެން މީގެ ދަށުން ކުލި ނަގާދެވޭނެކަން. އެގޮތުގެ މަތިން ބަޔާންކޮށް މި ކުލި ނަގާދޭން ޖެހޭނެ ކަމަށް ކަނޑައަޅާ. ދެން ސިވިލް ކޯޓުގެ ރިޕޯޓުގަ އެބަ ހަވާލާ ދެއްވާ އަޅުގަނޑު ޕްރައިމަރީ އެއްބަސްވުން ކަމަށް މި ބަޔާންކުރާ އެއްބަސްވުން 27 ސެޕްޓެމްބަރު 2004ގަ ވެފައިވާ އެއްބަސްވުމުގަ، އިމާރާތް ކުރުމަށް ދީފައިވާ މުއްދަތު 60 ދުވަސް. އެ މުއްދަތުން ފެށިގެން ކުލި ހިނގާ 60 މަސް ދުވަސް. އެ 5 އަހަރު. އެ މުއްދަތަށް ކުލި ހިނގާނެ ކަމަކަށް ބަޔާންކޮށްފައެއް ނެތޭ. އެހެންނަމަވެސް އޭގެ ފަހުންނޭ ކުލި ހިނގާނެ ކަމަށް ބަޔާންކޮށްފަ. އިއްޒަތްތެރި ފަނޑިޔާރުން، އެ މުއްދަތަކީ ކުއްޔަށް ހިނގުމަކާ ނުލާ ދީފައިވާ މުއްދަތެއް. އެހެންނަމަވެސް މުގާބިލެއް ނެތި ހަމަ ދީފައި މުއްދަތެއް ވެސް ނޫން. އެ މިދަންނަވާ 27 ސެޕްޓެމްބަރު 2004ގެ އެއްބަސްވުމަށް ބެލިޔަ ވަރަށް ސާފުކޮށް އެކަން ވެސް އެނގެން އެބަ. އެ މުއްދަތުގަ ތަން ހަވާލު ކުރުމާ އެކީގަ 12 މަސް ދުވަސް ތެރޭގަ އެބަޖެހޭ ތިންވަނަ ފްލޯ ނިންމާ، އިބްރާހިމް ޝަރީފްގެ ހަރަދުގަ ނިންމާ، ކުއްޔަށް ދޭ ފަރާތަށް އަލި މަނިކާ ހަވާލު ކުރަން ކޮމްޕްލީޓް ކޮށްފަ. އޭގެ އިތުރަށް އެތަން ހަވާލު ކުރެވެންދެން ކޮންމެ މަހަކު 9000 ރުފިޔާ ވެސް ދޭން އެބަޖެހޭ. އެކަން އެބައޮތް ހަމަ އެއްބަސްވުމުގެ އެއްވަނަ މާއްދާގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ. އެހެންކަމުން އިމާރާތް ކުރުމަށް ދިން މުއްދަތަށް ހަމަޔަށް އެ ކުލި ނަގާދެވޭނެ ކަމަށް، އެ މުއްދަތުގެ ކުލީގެ މިންވަރޭ މީ. އޭގެ ފަހަށޭ ކުލި ހިނގާނެ ކަމަށް އިމާރާތް ކުރުމަށް ދިޔަ ހަރަދު، ތިރީ ދެ ފްލޯ އިމާރާތް ކުރުމަށް ދިޔަ ހަރަދަކީ އޭގެ ފަހަށް ހިނގާނެ ހަރަދު، ކުލީގެ ނިސްބަތް ކަމަށް ބަޔާންކޮށްފަ އޮތީމަ، ފުރަތަމަ 60 މަސް ދުވަހުގެ ކުލި ނަގާދެވޭނެ ކަމަށް ސިވިލް ކޯޓުން މި ބަޔާން ކުރަނީ. އެހެން ނަމަވެސް އެގޮތުގެ މަތިން ކުލި ނަގާދެވޭނެ ކަމަށް ވެސް މި އެއްބަސްވުމުގެ އަލީގަ ނިންމިދާނެ ކަމަކަށް އިސްތިއުނާފް ކުރާ ފަރާތަކުން ނުދެކެން. އަދި މިދެންނެވި ގޮތަށް އެ މުއްދަތަކީ އެއްވެސް މުގާބިލެއް ނެތި ހަމަ ހުސްކޮށް ދީފައި މުއްދަތެއް ވެސް ނޫން. އެ މުއްދަތުގަ މިދެންނެވި މުގާބިލް އެފަރާތަށް ރައްދު ކުރެވިފަ ވަނީ. އެހެން މި ހުރިހާ ކަމެއް ވެސް ދަށު ކޯޓުގަ ފާހަގަކޮށްފަ އެބަހުރި މިކަން މިގޮތަށް ހިނގާ ދިޔަކަން. މި ކަމަކަށް އިންކާރު ކޮށްފަ އިތުރު ހެއްކެއް އިތުރު އެއްޗެއް ހުށަހަޅާކަށް ނޫން. ހަމައެކަނި މިބުނާ 10 މާޗު 2005ގެ އެއްބަސްވުން އެކަނި ހުށަހަޅާ. އެ އިސްތިއުނާފް މައްސަލަ ހުށަހެޅި އަލި މަނިކުގެ ފަރާތުން ހެއްކެއް ގޮތުން. އެހެން އެ އެއްބަސްވުމަށް ރިއާޔަތްކޮށް މި ފައިސާ މިގޮތުގެ މަތިން ނަގާދީފަ ވާތީ އަޅުގަނޑު މި ފާހަގަކުރަނީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގަ ބަޔާންކުރާފައިވާ ސައްހަ ކޮންޓްރެކްޓެއް ނެތޭ، މުގާބިލް އެގޮތުގެ މަތިން ބަދަލުކުރެވިފަ ނުވާކަން ހުށަހެޅިފައިވާ ލިޔެކިޔުންތަކުން ސާފުކޮށް ފެންނަން އެބައޮތޭ. އެހެންކަމުން އަދި އިބްރާހިމް ޝަރީފްގެ ފަރާތުން ބަޔާންކުރާ ގޮތަށް، އެޗްޑީއެފްސީން ލޯނެއް ނަގާފަ އޮތްކަން ވެސް އެބަ ދެން އޮތް ހަތަރުވަނަ ބުރި އަދި ފަސްވަނަ ބުރި ހެދުމަށްޓަކާ ވީ އެއްބަސްވުމުގަ އެކަން ވެސް އެގޮތުގެ މަތިން ބަޔާންކޮށްފަ އެބައޮތް. އެހެންވީމަ، އެ ލޯން ނަގާފަ އޮތްކަން ވެސް ސާފުކޮށް ފެންނަން އެބައޮތް. ވީމަ، އެ ސަބަބުތަކަށްޓަކާ މި އެއްބަސްވުމަކީ ރަމްޒީ އެއްބަސްވުމެއްކަމަށް ދެފަރާތް ދެމެދުގަ ކޮންޓްރެކްޓެއްގަ ފުރިހަމަވާންޖެހޭ ޝަރުތުތައް ފުރިހަމަ ވެގެން އެ އުންސުރުތައް ފުރިހަމަވާ ކޮންޓްރެކްޓެއް ނޫންކަން ސާފުކޮށް ފެންނަން އޮއްވާ އެ ކުލި އެގޮތުގެ މަތިން ނަގާދީފަ ވާތީ އަޅުގަނޑުމެން އެ އިސްތިއުނާފީ ފުރަތަމަ ނުކްތާ ދެވަނަ ނުކްތާގަ އެގޮތަށް ފާހަގަކޮށްފައި ވަނީ. ދެން އަޅުގަނޑު އިސްތިއުނާފީ ތިންވަނަ ނުކްތާގަ އަޅުގަނޑުމެން ހަވާލާ ދިނީ ދަށު ކޯޓަށް ހުށަހަޅާފަވާ ހެކިތަކުން ސާފުކޮށް ފެންނަން އެބައޮތޭ މި ފައިސާއަކީ އެއްބަސްވުމުގެ ދަށުން ކުލީގެ ގޮތުގަ ނަގާދޭންޖެހޭ ފައިސާއެއް ނޫންކަން، ހަގީގަތުގަ ކުލީގެ އެއްބަސްވުމުގެ އެ މުއްދަތުގެ ތެރޭގަ ވެފަ ނުވާކަން، މި ހަމަ ރަމްޒީ އެއްބަސްވުމެއްކަން ސާފުކޮށް ފެންނަން އަޅުގަނޑު މިދެންނެވި އެ ކިތާބީ ހެކިތަކުން. އެހެން އެކަން އެގޮތަށް ފެންނަން އޮއްވާ، އަދި މަނިކު މި ކުލި ހައްގުވާ ކަމަށް ކަނޑައަޅާ އެގޮތުގެ މަތިން ފައިސާ ނަގާދީފަ ވާތީ އަޅުގަނޑު މި ފާހަގަކުރަނީ އަދި މަނިކަށް ލިބިދޭ ނުހައްގު މަންފާއެއްކަމަށް، ނުހައްގު މުއްސަނދިކަމެއްކަމަށް. އެއީ އެހެންވީމަ އެކަން އަޅުގަނޑު ފާހަގަކޮށްފަވަނީ އިސްތިއުނާފީ ތިންވަނަ ނުކްތާގަ. ހުލާސާ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކުރީ އަޅުގަނޑު އިސްތިއުނާފީ ނުކްތާގަ އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވާ ކަންކަން. އެހެންކަމުން އަޅުގަނޑު އެދެނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ގަޒިއްޔާ ކުރައްވާފައިވާ ހުކުމް ބާތިލްކޮށްދެއްވާ އެގޮތުގެ މަތިން މައްސަލަ ފައިސަލާ ކުރަން ނިންމަވަން ނިންމާދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ ފަރާތުން އެދިގެން ހުކުމް ތަންފީޒު ކުރުން ފަސްކުރުމުގެ އަމުރެއް ކޯޓުން ނެރެފަވޭ. އެ އަމުރު މުރާޖާ ކޮށްދިނުމަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އެދިވަޑައިގެންފަވޭ. ޖަވާބުދާރީ ވެވަޑައިގަތުމުގެ ކުރިން ފުރަތަމަ އެ ހުށަހެޅުން ހުށަހަޅުއްވާ ދެއްވާ. މުރާޖާ ކުރުމަށް އެދިވަޑައިގަންނަވާ ގޮތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އިސްތިއުނާފު ރައްދުވާ އަލިމަނިކުގެ ފަރާތުން ފާތިމަތު ޝިފާނާ. މި އަޅުގަނޑުމެން ދެންމެ ތި ވިދާޅުވި މި ސުޕްރީމް ކޯޓު ނެރެދެއްވާފަ އެބައޮތް 2022/SCB6/TF/2004، މާފުކުރައްވާ، 04، ހުކުމް ތަންފީޒު ކުރުން ފަސްކުރުމުގެ އަމުރެއް މި 17 މޭ 2022ގަ. އެ އަމުރުގަ މި އޮންނަ ގޮތުން މި ސިވިލް ކޯޓުގެ 360/CBC/2018 ވަނަ ގަޒިއްޔާއިން ކަނޑައަޅުއްވާފަ މިވަނީ އިބްރާހިމް ޝަރީފް އަލިމަނިކަށް 881,164 ރުފިޔާ 67 ލާރި ދައްކަން ޖެހޭ ކަމަށް. ދެން އިބްރާހިމް ޝަރީފްގެ ފަރާތުން އެ ހުކުމް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ އިސްތިއުނާފް ކުރުމުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ވެސް ވަނީ ސިވިލް ކޯޓުގެ ހުކުމަށް ތާއީދުކޮށް، އެ ފައިސާއަކީ އިބްރާހިމް ޝަރީފް އަލިމަނިކަށް ދައްކަން ޖެހޭ ފައިސާއެއް ކަމަށް ކަނޑައަޅުއްވާފަ. ދެން މިހާރު އިސްތިއުނާފް މިކުރެވޭ މައްސަލާގަ މި ހުކުމް ތަންފީޒު ކުރުމުގެ އަމުރުގަ މި އޮތީ އެ އަމުރު ނެރެދެއްވާފަ މިވަނީ މި މައްސަލާގަ އިތުރު ގޮތަކަށް ހުކުމް ކުރަންދެން ނޫނީ މައްސަލަ ނިމެންދެން މި ސިވިލް ކޯޓުގެ 360/CBC/2018 ވަނަ ގަޒިއްޔާގެ ދައްކަން އަމުރު ކުރައްވާފަ ފައިސާ މި ހުކުމް ތަންފީޒު ކުރުމުގެ ގޮތުން އެއްވެސް ފިޔަވަޅެއް ނޭޅުމަށް. ދެން އަޅުމެންގެ ހުށަހަޅާފަ މިވަނީ މި ހުކުމް ތަންފީޒު ކުރުމުގެ އަމުރެއް ނެރެދެއްވާފަ މި މައްސަލާގަ މިވަނީ އަލިމަނިކު އެއްވެސް ބަހެއް ހޯދުމެއް ނެތިއޭ. ދެން މި އަމުރު ނެރެދެއްވުމުގަސް ރިއާޔަތް ކުރައްވާފަ ވަނީ ހަމައެކަނި އިސްތިއުނާފް ކުރައްވާ ފަރާތުގެ މަސްލަހަތަށޭ. ދެން އެ މައްސަލާގެ ތެރޭގަ މި އެ ފައިސާ އަލިމަނިކަށް ދައްކައިފި ނަމަ، އަލުން އަނބުރާ އެ ފައިސާ ހޯދަން އިތުރު ވަގުތުތަކެއް ހޭދަވާނެ ކަމަށް އެކަހަލަ ސަބަބުތަކަކަށް ބިނާކޮށް މި އަމުރު ނެރެދެއްވާފަ ވަނީ. ދެން ނަމަވެސް އަޅުމެންގެ ހުށަހެޅުމުގަ މި އަމުރު މުރާޖާ ކޮށްދިނުމަށް އެދި ހުށަހަޅާ މި ގޮތުން އަޅުމެން މި ދަންނަވަނީ މިހާރުވެސް އަލިމަނިކަށް މި ކުލީގެ ފައިސާ ނުލިބި 17 އަހަރު ފާއިތުވެފައި މި ވަނީ. އެހެންވީމަ، މި މައްސަލާގަ އަނެއް ސުޕްރީމް ކޯޓުން ހައިކޯޓުގެ ހުކުމް، ސިވިލް ކޯޓުގެ ހުކުމް ވެސް ދަމަހައްޓަން މި ހުކުމް ކުރައްވައިފިއްޔާ އިތުރު މަސައްކަތްތަކެއް އަލިމަނިކުގެ ފަރާތުން ވެސް ކުރަން ޖެހޭނެ. އަދި އިތުރު ހަރަދުތަކެއް ވެސް ދާނެ. އަދި ޝަރީއަތުގެ މަރުހަލާގެ އިތުރު މުއްދަތުތަކެއް ވެސް ފާއިތުވެގެން ދާނެ. ދެން ސިވިލް ކޯޓުގެ ހުކުމް ތަންފީޒު ކުރުމުގެ ގޮތުން އަލިމަނިކުގެ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހަޅާފައި އޮތް މައްސަލައެއް ވެސް އެއީ ސިވިލް ކޯޓުގެ 4626/CBC/2021 ވަނަ މައްސަލަ. އެ މައްސަލާގައި އިބްރާހިމް ޝަރީފްގެ ފަރާތުން އެއްބާރުލުން ލިބިފަ ނުވާ ކަމަށް ސިވިލް ކޯޓުން މައުލޫމާތު ލިބިފަ ވަނީ. އެހެންވީމަ އަޅުމެން މި މައްސަލާގަ އެދިފަ މި އަމުރު މުރާޖާ ކޮށްދޭން މި އެދިފަ މިވަނީ މި ސުޕްރީމް ކޯޓުގެ SCPD-11/2011 މަދަނީ މައްސަލަތަކުގެ އަމުރުތަކާ ހުކުމް ތަންފީޒު ނިންމުންތައް ތަންފީޒު ކުރުމާ ބެހޭ ޕްރެކްޓިސް ޑައިރެކްޝަންގެ ހަތަރުވަނަ ނަންބަރުގައިވާ ފަދައިން އިބްރާހިމް ޝަރީފް އެ ހުކުމާ އެއްގޮތަށް މި ސިވިލް ކޯޓަށް ފައިސާ ދައްކަމުން ގެންދިއުމަށާ އެ ފައިސާއާ މެދު އެހެން ގޮތަކަށް އަމަލުކުރަން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އަންގަވަންދެން ނޫނީ މި މައްސަލައިގަ ސުޕްރީމް ކޯޓުން ހުކުމް ކުރަވަންދެން އެ ފައިސާ އަލިމަނިކަށް ދޫނުކުރައްވާ ސިވިލް ކޯޓުގަ ބެހެއްޓުމަށް މިހާރު ނެރެދެއްވާފަ އަމުރު މި މުރާޖާ ކޮށްދެއްވާ ނޫނީ އެ ބައި ހިމަނުއްވައިގެން އާ އަމުރެއް ނެރެދެއްވުން. އެއީ މީގަ މި އަލިމަނިކުގެ ހައްގުތަކެއް ވެސް އެކުލެވިގެން މި ފައިސާ ހޯދުމަށް އިބްރާހިމް ޝަރީފަށް ދަތިފުޅު ވާކަމަށް ވަންޏާ ހަމަ އަލިމަނިކަށް ވެސް ހަމަ އެ ފައިސާ ހޯދަން ދަތި ވާނެ. އެހެންވީމަ މީގަ އެންމެ އިންސާފުވެރި ގޮތަކީ ދެފަރާތަށް ވެސް އެންމެ ރަނގަޅު ގޮތްކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ އެ ފައިސާ ކޯޓަށް ޖަމާކުރުމަށް މި އިބްރާހިމް ޝަރީފަށް އަންގަވާދެއްވާ އެފަދަ އަމުރެއް ނެރެދެއްވުން ނޫނީ މިހާރު ނެރެދެއްވާފަ އޮތް އަމުރު މުރާޖާ ކޮށްދެއްވުން. ޝުކުރިއްޔާ. އަދި މި ސިޓީގެ ކޮޕީއެއް އިސްތިއުނާފު ކުރާ ފަރާތަށް ފޮނުވިފަވާނީ. އަލިމަނިކު ފަރާތުން ވިދާޅުވި ވާހަކަތަކަށް ރައްދުގަ ކީކޭތޯ ވިދާޅުވަނީ؟ އިސްތިއުނާފު ކުރާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުގެ ފަރާތުން ހުކުމް ތަންފީޒު ކުރުން ފަސްކޮށްދިނުމަށް އަމުރަކަށް އެދި ހުށަހެޅީ. އެހެންނަމަވެސް ދެންމެ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އެ ފާހަގަކުރި ކަންތަކުގަ ހަގީގަތާ ހިލާފަށް ބައެއް ކަންކަން ފާހަގަކޮށްފަވާތީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އިބްރާހިމް ޝަރީފް ސިވިލް ކޯޓުގައި ހުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލައަކަށް ފިލައިގެންނެއް ނޫޅެ. އެ މައްސަލައިގެ ޝެޑިއުލް ކޮށްފަ އަމުރު ލިބިގެންނެއް ކޯޓަށް ހާޒިރުނުވެ ނުވަތަ އެފަދަ ކަމެއް ހިނގާފައެއް ނުވެސްވޭ. އަޅުގަނޑު ހައިކޯޓަށް މައްސަލަ އިސްތިއުނާފު ކޮށްފަ އޮތުމުން ހައިކޯޓުގަވެސް ހުކުމް ތަންފީޒު ކުރުން ފަސްކުރުމުގެ އަމުރަކަށް އެދި އެގޮތުގެ މަތިން އަމުރެއް ނެރެދެއްވާފަ ވޭ. ހަމަ ސުޕްރީމް ކޯޓަށް މައްސަލަ ހުށަހެޅިފަ، ސުޕްރީމް ކޯޓުގަވެސް އަޅުގަނޑު ހުކުމް ތަންފީޒު ކުރުން ފަސްކުރުމުގެ އަމުރަކަށް އަޅުގަނޑު އެދުންއިރު އަޅުގަނޑު އެދިފަ ވާނީވެސް އަލި މަނިކަށް މި ފައިސާ ލިބި ނުދެވޭ، ދޫ ނުކުރެވޭނެ ގޮތަށް. ސުޕްރީމް ކޯޓުން ވަކި ގޮތެއް ކަނޑައަޅަންދެން އަލި މަނިކަށް ފައިސާ ދޫ ނުކޮށް ބެހެއްޓޭނެ ފަދަ ގޮތަކަށް އަމުރެއް ނެރެދޭން. އަޅުގަނޑު އެގޮތަށް އެދުނީ އަލުން މި ސުޕްރީމް ކޯޓުން މައްސަލައިގަ މި ފައިސާއަކީ ދައްކަން ނުޖެހޭ ފައިސާއެއްކަމަށް ކަނޑައަޅުއްވައިފިނަމަ އެ ފައިސާ ހޯދުމުގަ ދަތިތަކެއް ކުރިމަތިވެދާނެތީ އެ ސަބަބުތަކަށްޓަކާ އަލި މަނިކަށް ފައިސާ ނުދީ ހުންނާނެ ގޮތަކަށް މައްސަލައިގެ ހުކުމް ތަންފީޒު ކުރުން ފަސްކޮށްދިނުމުގެ އަމުރަކަށް. އެހެންނަމަވެސް ސުޕްރީމް ކޯޓަށް ލިބިދޭ ބާރެއްގެ މައްސަލައިގެ ވަށައިގެންވާ ކަންތައްތަކަށް ރިއާޔަތް ކުރަން ސުޕްރީމް ކޯޓު ގަވާއިދުގެ 21 ވަނަ މާއްދާގެ ދަށުން ހުކުމް ތަންފީޒު ކުރުން ފަސްކުރުމުގެ އަމުރެއް އެގޮތުގެ މަތިން. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ މައްސަލައިގެ ހުރި ކަންކަމުގެ މައްޗަށް ރިއާޔަތް ކުރުމަށް ފަހު ސުޕްރީމް ކޯޓުން ނެރުއްވާފަވާ ހުކުމް ތަންފީޒު، ސުޕްރީމް ކޯޓުގެ އެ އަމުރަކީ މި މައްސަލައިގެ ގޮތެއް ކަނޑައެޅެންދެން ހުކުމް ތަންފީޒު ކުރުމުގެ ގޮތުން އެއްވެސް ކަމެއް ނުކުރުމަށް ނެރުއްވާފަވާ އަމުރެއް. އެހެންވީމަ އެގޮތުގެ މަތިން ނެރުއްވާފަވާ އަމުރެއްކަން ހަމަ ސުޕްރީމް ކޯޓަށް އަޅުގަނޑުގެ ހުށަހެޅުމުގަ ފައިސާ ދޫނުކޮށް ބެހެއްޓުމަށް އަމުރުކޮށްދިނުމަށް އެދިފަ އޮތްނަމަވެސް ވަށައިގެންވާ ކަންކަމަށް ރިއާޔަތް ކުރުމަށް ފަހުގަ ސުޕްރީމް ކޯޓަށް އެ ބާރު އެބައޮތްކަމަށް އެހެންވެ އެގޮތުގެ މަތިން އެ އަމުރު ނެރުމަކަށް ހުރަހެއް އޮތްކަމަކަށް އަޅުގަނޑު ނުދެކެން. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްދޭން ބޭނުން 17 އަހަރު ވީކަމަށް ފާހަގަކުރައްވައިފި މައްސަލައިގަ މި ފައިސާ ނުލިބި. ހަގީގަތެއް ނޫން އެއީކީ އެ ފައިސާ ހޯދުމަށްޓަކާ އެއްވެސް ހުށަހެޅުމެއް، ކުލީގެ ފައިސާ ލިބެންޖެހޭނެ ކަމަށް ބަޔާންކުރި އެއްވެސް ހުށަހެޅުމެއް އަލި މަނިކުގެ ފަރާތުން އިބްރާހިމް ޝަރީފަކަށް ލިބިފައެއް ނެތް. ސިޓީއެއްވިޔަސް އެނޫން އެއްޗެއްވިޔަސް، މި ސިވިލް ކޯޓަށް 2018 ޖެނުއަރީ މަހު ތެރޭގަ މި މައްސަލަ ހުށަހެޅުމާ މާނައަކީ 14 އަހަރު ދުވަސް ދިޔައިރު އެއްވެސް ކަހަލަ ޝަކުވާއެއް ވެސް ކޮށްފައެއް ނެތޭ. 14 އަހަރު ފަހުން ހުށަހަޅާފައި ކަމަށް ވާނަމަ، އެ ފައިސާ ނުލިބިގެން އެ ފަރާތުން 17 އަހަރު ވީކަމަށް ބުނާ ބުނުމަކީ ހަގީގަތެއް ނޫން. އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށް. ޝުކުރިއްޔާ. މިކަމާ މެދުގަ ފަނޑިޔާރުންގެ މެދުގަ މަޝްވަރާ ކުރުމަށްފަހު ނިންމާ ގޮތެއް ދެފަރާތަށް ދަންނަވާނެ އިނގޭތޯ؟ ފަނޑިޔާރު ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު އިސްތިއުނާފު ކުރާ ފަރާތުން ކަށަވަރުކޮށްލަން ހަމަ ބޭނުންވޭ. އެހެންވީމަ ތި ވިދާޅުވަނީ ހުށަހަޅުއްވާފަ، ތިބޭފުޅުން ހުށަހަޅުއްވާފަ ވަނީ ފައިސާ ދޫ ނުކޮށް ބެހެއްޓޭނެ ގޮތެއް ހަދާ ދިނުމަށްކަމަށް ފަހަރުގަ މައްސަލަ ނިމޭ ގޮތަކުން ފައިސާ އަނބުރާ ހޯދަން ޖެހިދާނެތީ. އެހެންވީމަ އޭގަ އަޅުގަނޑަށް މި ދޭހަވަނީ އެހެން އަމަލު ކުރުމާ މެދު ތިބޭފުޅުންގެ އިއުތިރާޒެއް ނެތްކަމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އާދެ، އަޅުގަނޑުގެ އިއުތިރާޒެއް ނެތް. ހަމަ އަޅުގަނޑު މިތިބީ އިބްރާހިމް ޝަރީފްގެ ފަރާތުން ހުރިހާ ފައިސާ ސިވިލް ކޯޓަށް ދައްކާ ގޮތަށް އެ ފައިސާ އެހެންނަމަވެސް އަލިމަނިކަށް ނުލިބޭނެ ފަދަ ގޮތަކަށް އެ އަމުރު ނެރުމާ މެދު އަޅުގަނޑުގެ އިއުތިރާޒެއް ނެތް. ޝުކުރިއްޔާ. އިތުރު ސުވާލެއް ނެތް އަޅުގަނޑުގެ. އާދެ، މިކަމާ މެދު ނިންމާ ގޮތެއް ދެފަރާތަށް ފަހުން ދަންނަވާނެ ވާހަކަ ދަންނަވަން. އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ޖަވާބުދާރީވުން ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ދެންމެ އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ވިދާޅުވި މި އެއްޗަކަށް ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވޭ. މި އެފަރާތުން އެ ވިދާޅުވެއްޖެ ހައިކޯޓުން ވެސް ހުކުމް ތަންފީޒު ކުރުން ފަސްކުރުމުގެ އަމުރެއް ނެރެދެއްވި ކަމަށް. އެކަމަކު އަޅުގަނޑުމެންނަކަށް އެ ލިޔުން ފެނިފަ ނުވާ ވާހަކަ ދަންނަވާނަން. ދެން އިސްތިއުނާފު ޖަވާބާއިގެން އަޅުގަނޑު ކުރިއަށް ދާނަން. މި އަޅުގަނޑުގެ އިސްތިއުނާފު ޖަވާބު މައްސަލައެއްގައި ސޭވްކޮށްފަ ވާނެ. ތަކުރާރު ނުވާ ގޮތުގެ މަތިން އަޅުގަނޑު ދަންނަވާލާނަން. އިސްތިއުނާފު އިސްތިއުނާފް ކުރާ ފަރާތާ، އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު މި 10 މާޗް 2005ގަ މި ވެފައި އޮތް އެއްބަސްވުމަކީ މި އެއްބަސްވުމާ އެއްގޮތަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ކުލި ދައްކަމުން ނުދާތީ އެއްބަސްވުމުގެ ދަށުން ކުލި ދައްކަން ޖެހޭ ތާރީހުން ފެށިގެން އެ ދައުވާގަ ހުކުމް ކުރާ މި ތާރީހާ ހަމަޔަށް ލިބިފަވާ ކުލީގެ ފައިސާ އުނިކޮށް، ބާކީ ފައިސާ ހޯދުމަށް އެދި 25 ޖެނުއަރީ 2018ގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ސިވިލް ކޯޓަށް މި މައްސަލައެއް ހުށަހަޅާފަ ވަނީ. އެ މައްސަލަ ބެލެވުނީ 360/CVC/2018 ވަނަ ގަޒިއްޔާގަ. ދެން އެ ގަޒިއްޔާގަ ހުކުމް ކުރައްވާފަ މިވަނީ 11 އޮކްޓޫބަރު 2018ގަ. އެ މައްސަލައިގެ ތެރޭގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ބުނެފަ އޮންނާނީ 3 މަހުގެ ކުލި އިސްތިއުނާފް ކުރާ ފަރާތުން އެ އެއްބަސްވުމުގެ ދަށުން ދައްކަން ޖެހޭ ކުލީގެ ތެރެއިން 3 މަހުގެ ކުލި ދައްކާފައި ވަނީ. އެއަކަށް ސިވިލް ކޯޓުގެ މަރުހަލާގަ ވެސް އަދި މި ހައިކޯޓުގެ މަރުހަލާގަ ވެސް އިސްތިއުނާފް ކުރާ ފަރާތްތަކުން އިންކާރު ކޮށްފައެއް ނުވޭ. އެހެންމަ އެ އެއްބަސްވުމުގެ ދަށުން ދައްކަން ޖެހޭ ކުލީގެ ތެރެއިން 3 މަހުގެ ކުލި ވަނީ ދައްކާފަ މައްސަލަ ހުށަހެޅިއިރު ވެސް. ދެން އެ މައްސަލަ ސިވިލް ކޯޓަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހެޅިއިރު ވެސް އިސްތިއުނާފް ކުރާ ފަރާތުގެ ހިޔާޒަތުގަ އެ ހެންވޭރު އުލިގަމްގޭގެ ތިރީ ދެ ފްލޯ އޮތީ. އެ ދެ ފްލޯ އެ 2019ގެ ނޮވެމްބަރު މަހުގެ ނިޔަލަށް މި އިބްރާހިމް ޝަރީފް ކުއްޔަށް ހިފައިގެން އެ ފަރާތުގެ ހިޔާޒަތުގަ އޮތީ. އެހެންމަ އެ ކުލި ނުލިބިގެން އެތައް ފަހަރެއްގެ މަތިން މި އަލިމަނިކުގެ ފަރާތުން އަނގަބަހުން އެޕްރޯޗް ކުރެއްވި ކަމަށް އެ ފަރާތުން ވިދާޅުވެފަ ވަނީ. އެހެންނަމަވެސް އެ ކުލި ލިބިފަ ނުވާތީ މި މައްސަލަ ހުށަހަޅަން ޖެހުނު ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. ދެން ސިވިލް ކޯޓުން މި ކުރެއްވި ހުކުމުގަ މި އޮންނަނީ އިބްރާހިމް ޝަރީފްގެ ފަރާތުން އަލިމަނިކަށް 881,766 ރުފިޔާ 67 ލާރި 11 އޮކްޓޫބަރު 2018 އިން ފެށިގެން 30 ދުވަހުގެ ތެރޭގަ ސިވިލް ކޯޓަށް ދައްކާ ހަލާސް ކުރަން. އެގޮތަކަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ފައިސާ ދައްކާފައެއް ނުވޭ. ދެން އެފަރާތުން މި ސިވިލް ކޯޓުގެ ހުކުމް މިވަނީ 31 ޖެނުއަރީ 2019ގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް އިސްތިއުނާފް ކުރައްވާ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އެ މައްސަލަ ބެއްލެވީ 2019/HCA/105 ވަނަ ގަޒިއްޔާ. އެ ގަޒިއްޔާގެ ތެރޭގަ މި އިސްތިއުނާފީ ތިން ނުކުތާއެއް ހުށަހަޅާފަވޭ. އެއް ނުކުތާއެއް ގޮތުގަ އެފަރާތުން މި ހުށަހެޅީ މި އިސްތިއުނާފު ކުރެވޭ ސިވިލް ކޯޓުގެ ގަޒިއްޔާގަ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2010/SCA/2 ވަނަ ގަޒިއްޔާގަ ބަޔާންކޮށްފައި ފަދައިން މަދަނީ މައްސަލައެއް ސާބިތު ކުރަންޖެހޭ މިންގަނޑަށް އިސްތިއުނާފު ކުރާ ފަރާތުން މައްސަލަ ސާބިތު ކުރުމުގެ ހެކި ހުށަހަޅާފައިވީ ނަމަވެސް، އިސްތިއުނާފު ކުރެވޭ ގަޒިއްޔާގަ މައްސަލާގެ ވަގާއިޢުތަކަށް ތަމްޔީޒު ފަނޑިޔާރަށް އޮޅުންއަރާފަ ވާތީވެ، 10 މާޗް 2005ގެ ލިޔުމަކީ އެފަރާތުން އެމައްޗަށް އަމަލު ކުރުމަށް ވެވުނު އެއްބަސްވުމެއް ނޫން ކަމަށް ބުނެ ހުށަހެޅި ނުކުތާ. އެ މައްސަލާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މި 2019/HCA/105 ވަނަ ގަޒިއްޔާގަ ފާހަގަކުރައްވާފައިވެ، އެ މައްސަލާގަ އިސްތިއުނާފު ކުރާ ފަރާތުން ހުށަހަޅާފައި ހަމައެކަނި ޑޮކިއުމެންޓަކީ 27 ސެޕްޓެމްބަރު 2004ގަ ސޮއިކޮށްފަ، ދެފަރާތުން ސޮއިކުރި އެއްބަސްވުން އެކަނި ކަމަށް އަދި އެއްބަސްވުމަށް ވެސް ރިއާޔަތް ކުރައްވާފަ ކަމަށް މައްސަލަ ނިންމަވާފަ މި ވަނީ. އެކަން އެ ޝަރީއަތް ނިމުނު ގޮތުގެ 17 ވަނަ ޕެރެގްރާފްގަ ފާހަގަކުރައްވާފައިވެ ހައިކޯޓް ގަޒިއްޔާގެ. ދެން ދެވަނަ ނުކުތާއެއް ގޮތަކަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅި ނުކުތާ އެއީ ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަންޏާ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2014/SCA/50 ދެވަނަ ގަޒިއްޔާގަ ޝަރީއަތުން ކުރެވޭ ހުކުމަކީ މައްސަލާގެ ބާވަތުން ބަލަންޖެހޭ އެންމެހާ ކަންކަމަށް ބަލާ ރިއާޔަތް ކުރަންޖެހޭ އެންމެހާ ކަންކަމަށް ރިއާޔަތްކޮށްގެން ކުރަންޖެހޭ ހުކުމެއް ކަމަށް. ދެން އެފަރާތުން ހުށަހެޅި ޑޮކިއުމެންޓްރީ އެވިޑެންސް ސިވިލް ކޯޓުން ނުބައްލަވާ ކަމަށް. ދެން ހަމަ އަޅުގަނޑު ދެންމެސް މި ފާހަގަކުރި ގޮތަށް އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ޑޮކިއުމެންޓްރީ އެވިޑެންސަކީ ދެފަރާތުން 27 ސެޕްޓެމްބަރު 2004ގަ ސޮއިކުރި އެއްބަސްވުން ކަމަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ގަޒިއްޔާގަ ވެސް ފާހަގަކުރައްވާފަ. އެހެންވީމަ އަދި އެ އެއްބަސްވުމަށް ރިއާޔަތް ކުރައްވާފަ ކަމަށް މައްސަލަ ނިންމަވާފަ ވަނީ. ދެން ތިންވަނަ ނުކުތާއެއް ގޮތުގަ އެފަރާތުން ފާހަގަކުރެއްވީ އަންޖަސްޓް އެންރިޗްމަންޓެއް ނުވަތަ ނުހައްގު މަންފާއެއް އަލިމަނިކަށް ލިބޭ ކަމަށް އެ ފައިސާ މި ދެން ލިބިދޭ ގޮތަށް މައްސަލަ ނިންމަވާފަ އޮތުމަކީ. އަދި އެއީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2014/HCA/246 ވަނަ ގަޒިއްޔާއިން ކަނޑައަޅާފަ ހިލާފަށް ކަމަށް ބުނެ ހުށަހެޅި ނުކުތާ. ދެން އިސްތިއުނާފު ކުރާ ފަރާތުން ހުށަހެޅި ކަންކަމަށާ ދެފަރާތުން ހުށަހެޅި ކަންކަމަށް ރިއާޔަތް ކުރައްވާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން 31 އޮކްޓޫބަރު 2021ގަ މި ހުކުމް ކުރައްވަނީ ސިވިލް ކޯޓުގެ 360/CVC/2018 ވަނަ ގަޒިއްޔާއިން ކުރައްވާފަ ހުކުމަށް ބަދަލެއް ގެންނަން ޖެހޭނެ ފަދަ ޝަރުއީ އަދި ގާނޫނީ ސަބަބެއް ނެތްކަން. ދެން އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ވެސް ދެންމެ ފާހަގަކުރައްވައިފި ދެފަރާތުގެ ދެމެދުގަ އެތައް އެއްބަސްވުންތަކެއްގަ ސޮއިކުރެވުނު ކަމަށް. ދެން އަޅުގަނޑު ވެސް މި އިސްތިއުނާފު ޖަވާބު ފޯމުގެ ފަސްވަނަ ނަންބަރުގަ ތަފްސީލްކޮށް ލިޔެފަ، ބަޔާންކޮށްލާފަ އޮންނާނެ މި ދެފަރާތުން އެތައް އެއްބަސްވުންތަކެއްގަ ސޮއިކުރެވި މި ކަމަށް. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުގެ މި ފޯމުގަ އެއްބަސްވުންތައް ބަޔާން ކުރެއްވިއިރު، މި ދެން އަދި ޑޮކިއުމަންޓްސްތައް ލިސްޓް ކުރެއްވިއިރު ވެސް މި 10 މާޗް 2005 އެ މި ހުސުމެއް އުފެދޭ އެއްބަސްވުމުގަ މި އޮންނަނީ އަނެއް އުފައްދާފަ އޮތް ލިޔުމެއްގެ ވާހަކަ. މީވެސް ހަމަ ދެފަރާތުން ސޮއިކުރި އެއްބަސްވުމެއް. ދެން އަޅުމެން މި އޮންނާނެ އޯޑަރުން ބަޔާންކޮށްފަ ފަސްވަނަ ނަންބަރުގެ ދަށުން އެންމެ ފުރަތަމަ ދެފަރާތުން އެނބޭރު އުލިގަމުގޭގަ ހަތްބުރީގެ ފައުންޑޭޝަނެއް އަޅާ ތިރީ ދެބުރި ފުރިހަމަ ކުރުމަށް ސޮއިކުރެވުނު އެއްބަސްވުމަކީ 27 ސެޕްޓެމްބަރު 2004ގަ ސޮއިކުރެވުނު އެއްބަސްވުން ކަމަށް. އެއްބަސްވުމުގެ ދަށުން ދެން މި މައިގަނޑު ކަންކަން ބަޔާން ކުރާ މައިގަނޑު ކަންކަން. އެއްބަސްވުމުގެ ދަށުން މި ކުލި ހިނގާ ގޮތަށް މި އޮންނަނީ 1 ޖެނުއަރީ 2010ކުން ފެށިގެން 30 ނޮވެމްބަރު 2019ގެ ނިޔަލަށް. އެއްބަސްވުން މި ސޮއިކުރެވުނީ 27 ސެޕްޓެމްބަރު 2004ގަ. އިނގޭތަ؟ ކުލި މި ހިނގަނީ 1 ޖެނުއަރީ 2010ކުން ފެށިގެން 30 ނޮވެމްބަރު 2019ގެ ނިޔަލަށް. އެ ކުލި ދައްކާކަށް ނުޖެހޭ އިމާރާތް ކުރާ ފަރާތަކީ އެއީ އިސްތިއުނާފް ކުރައްވާ ފަރާތް. އެ ކުއްޔަކީ މި މުއްދަތުގެ މި ކުލިކަމަށް މި ބަލާފަ މިވަނީ އެ އިމާރާތުގެ ހަތްބުރީގެ ފައުންޑޭޝަން ފުރިހަމަ ކުރުމާ އަދި ތިރީ ދެބުރި، ތިރީ ތިންބުރި ކޮމްޕްލީޓް ކުރުމަށް ހިނގާ ހަރަދު. އެ ހަރަދު މި ބަޔާން ކުރަނީ މި ދެފަރާތުން 27 ސެޕްޓެމްބަރު 2004ގަ ސޮއިކުރި އެއްބަސްވުމުގެ ޖަދުވަލް 2ގަ. އެ ޖަދުވަލް 2ގަ މި ވާގޮތުން 2 މިލިއަން ރުފިޔާ ހަރަދުވޭ މިކަމަށް. އެހެންވީމަ އެއީ މި މުއްދަތަށް ހިނގާ ކުއްޔަކީ. ކުލި ހިނގާނެ މުއްދަތަކީ އަޅުގަނޑު އަދިވެސް ހަމަ ތަކުރާރުކޮށް ފާހަގަކޮށްލަން، 1 ޖެނުއަރީ 2010ކުން ފެށިގެން 30 ނޮވެމްބަރު 2019ގެ ނިޔަލަށް. އެހެންވީމަ، އޭގެ ކުރީ މުއްދަތަށް މި އެއްބަސްވުމުގެ ދަށުން އެ އިމާރާތުގެ އެއްވެސް ފްލޯއަކަށް އަލިމަނިކަށް ކުލި ލިބޭކަމަށް ބަޔާންކޮށްފައެއް ނުވޭ. ދެންމެ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ފާހަގަކުރައްވައިފި، މި އިސްތިއުނާފް ކުރާ ފަރާތާ މުޙައްމަދު މޫސާ ކިޔާ ބޭފުޅަކާ ދެފަރާތުން ސޮއިކޮށްފައި އެއްބަސްވުމެއްގެ ވާހަކަ 10 ފެބްރުއަރީ 2005ގެ ދެފަރާތުން ސޮއިކުރި އެއްބަސްވުމެއް، އެއްބަސްވުން މި ހިމަނުއްވާފަވެސް އެބައި. އެ އެއްބަސްވުމުގެ ތާރީހަކީ 1 މޭ 2005. މާފް ކުރައްވާ، 10 ފެބްރުއަރީ 2005. އިނގޭތަ؟ އެ އެއްބަސްވުމުގެ ދަށުން އަނެއް ކުލި ހިނގާ މުއްދަތަކީ 1 މޭ 2005ކުން 30 ނޮވެމްބަރު 2018ގެ ނިޔަލަށް. އެހެމަ އެ އެއްބަސްވުމުގެ ދަށުން ވެސް އެ ދޫކުރަނީ އިމާރާތުގެ ތިރީ ދެ ފްލޯ މުޙައްމަދު މޫސާ ކިޔާ ބޭފުޅަކަށް. ދޫކުރައްވާއިރު ކުލި އެބަ ހިނގާ 1 މޭ 2005ކުން ފެށިގެން 30 ނޮވެމްބަރު 2018ގެ ނިޔަލަށް. އެހެމަ އެ ދެ ފްލޯ އޭރަކު ނުހުންނާނެ މި އެއްބަސްވުމުގަ، 10 މާޗް 2005ގެ އެއްބަސްވުމުގަ ސޮއިކުރިއިރު އެ ދެ ފްލޯ ނުހުންނާނެ ކަމަށް ވިދާޅުވެއްޖެ. އެކަމަކު އެ ދެ ފްލޯ މިއޮތީ ކުއްޔަށް ދޫކޮށްފަ އޭގެ 2 މަސް ފަހުން އެހެން ފަރާތަކަށް އިބްރާހިމް ޝަރީފްގެ ފަރާތުން އަދި ކުލި އެ ފަރާތަށް ލިބޭ ކަމަށް ބަޔާންކޮށްފައެވެ. އެހެން އެ މުއްދަތުގަ ވެސް އިބްރާހިމް ޝަރީފަށް އެ ދެ ފްލޯއިން މަންފާ ލިބެމުން ދާކަން މި އެއްބަސްވުމަށް ބެލުމުން އެބަ އިނގޭ. އަދި އެ މުއްދަތަކަށް އަލިމަނިކަކަށް އެއްވެސް މުގާބިލުގަ އިބްރާހިމް ޝަރީފަށް އެ އިމާރާތް ދިނުމުގެ މުގާބިލުގަ އެއްވެސް ފައިސާއެއް ލިބޭ ކަމަކަށް މި 27 ސެޕްޓެމްބަރު 2004ގެ އެއްބަސްވުމަކުން ނޭނގެ. އެހެންނަމަވެސް އޭގެ ކުރީ 1 ޖެނުއަރީ 2010ގެ ކުރީގެ މުއްދަތަށް ކުލި ހިނގާ ކަމަށް މި ބަޔާންކުރާ އެއްބަސްވުމަކީ 10 މާޗް 2005ގެ އެއްބަސްވުން. ދެންމެ އިސްތިއުނާފް ކުރެއްވި ފަރާތުން ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ތެރޭގައި އެނގިގެން ހިނގައްޖެ އިސްތިއުނާފް ކުރާ ފަރާތުން މި އެ އިމާރާތް އެ ފަރާތުގެ ބެލުމުގެ ދަށުގަ ހުރިކަމާ އިމާރާތް ކުރިކަމާ އެހެން އެއިރުވެސް އިސްތިއުނާފް ކުރާ ފަރާތަށް އެ އިމާރާތުން މަންފާ ލިބެމުން ދިޔަކަން އެނގޭ. ހުސް ބިމެއް ނޫން އެތާ ހުރީކީއެއް. އެހެންމަ އެ މުއްދަތަށް އެ ހިނގާ ކުލީގެ ކަންތައްތައް ބަޔާންކުރާ އެއްބަސްވުމަކީ ދެފަރާތުން 10 މާޗް 2005ގެ ސޮއިކުރި އެއްބަސްވުން. ދެން އަޅުގަނޑު ހަމަ ކުރިންވެސް ފާހަގަކުރިހެން މި އެންމެ ފުރަތަމަ 3 މަހުގެ ކުލީގެ ގޮތުގަ ދައްކަން ޖެހޭ 3 މަހުގެ 105,000 ރުފިޔާ އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ދައްކާފަވޭ. އެއީ 10 މާޗް 2005ގެ އެއްބަސްވުމުގެ ދަށުން. އެހެންމަ ޕާޓްލީ އެއަށް އަމަލު ކޮށްފައި އެބައޮތް. ދެން އޭގެ ފަހުން ކުލި ދައްކަމުން ނުދާތީ ކުލި ހޯދަން މަސައްކަތް ކުރީ. ފުރަތަމައިނުން ކޯޓަކަށް ނުގޮސް އެ ކަންތައް ހައްލުވޭތޯ ބަލާފަ އޭގެ ފަހުން ހައްލު ނުވެގެން މި ޖެނުއަރީ 2018ގަ ސިވިލް ކޯޓަށް މައްސަލަ ހުށަހަޅާފަވަނީ. އޭރުވެސް އެ ދެ ފްލޯ އޮތީ، ތިރީ ދެ ފްލޯ އޮތީ އިސްތިއުނާފް ކުރާ ފަރާތުގެ ހިޔާޒަތުގަ. އަދި އެ ފްލޯ އެ ފަރާތުން ވަނީ އެހެން ފަރާތަކަށް ކުއްޔަށްވެސް ދީފަ. އަޅުގަނޑު އިސްތިއުނާފީ ނުކުތާތަކަށް ގޮސްލާނަން. ދެން އަޅުގަނޑު ތަފްސީލްކޮށް ދެންމެ ދެއްކި ވާހަކަތައް ހުންނާނެ އިސްތިއުނާފް ޖަވާބު ފޯމުގަ ހިމަނާ. މި އިސްތިއުނާފް ޖަވާބު ފޯމުގަ އަޅުމެން ފުރަތަމަ ނުކުތާގެ ދަށުން ފާހަގަކޮށްފަ މިވަނީ، ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ ދެވަނަ މާއްދާއަށް ބަލާއިރު، ދެމީހެއްގެ ދެމެދުގަ ނޫނީ އެއަށްވުރެ ގިނަ ބައެއްގެ މެދުގަ ވެވޭ އެއްބަސްވުމަކީ ގާނޫނު ގަބޫލުކުރާ ނުވަތަ އެ ގާނޫނު ބާރުދޭ އެއްބަސްވުމެއް ކަމުގަ ވާންވާނެ ކަމަށާ، އެއީ އެއްބަސްވުމަކަށް އަމަލުކުރުމަށް ލާޒިމްވުމަށް ފުރިހަމަވާންޖެހޭ ޝަރުތެއް ކަމަށް ވާއިރު، ސިވިލް ކޯޓުގެ 360/CVC/2018 ވަނަ ގަޒިއްޔާގެ ހުކުމް އެމައްޗަށް ބިނާވެފައިވާ އެއްބަސްވުމަކީ، އެއްބަސްވުމުގެ 10 މާޗް 2005ގެ ކުރިންނާ އެތާރީހުގެ ފަހުން އިސްތިއުނާފް ރައްދުވާ ފަރާތާ، އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު ސޮއިކޮށްފައިވާ އެހެން އެއްބަސްވުންތަކަށް ފުށުއަރާ ކަމެއް ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފައި އޮތުމަށް އަޅުމެން ފާހަގަކުރާ ކަންތައްތައް ބަޔާން މި ކުރަނީ. ދެފަރާތުން ވެސް މި 10 މާޗް 2005ގަ ސޮއިކުރި އެއްބަސްވުމަކީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ ދެވަނަ މާއްދާގަ ބަޔާން ކުރާ ފަދައިން ދެފަރާތުން ރުހި ގަބޫލުވެގެން އެއްވެސް މަޖުބޫރުކަމެއް ނެތި ސޮއިކޮށްފައި އެއްބަސްވުމެކޭ. އެ އެއްބަސްވުމަކީ އެ ގާނޫނުގެ ތިންވަނަ މާއްދާގަ ބަޔާން ކުރާ ފަދައިން ހަމަ އެގޮތަށް އަމިއްލަ އިޚްތިޔާރުގަ ދެފަރާތުން ވެސް ސޮއިކޮށްފަ ވަނީ. އެ އެއްބަސްވުމުގަ ސޮއިކުރަނީ އެނޫން ގޮތަކަށް ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތަކުން އެއްވެސް މަރުހަލާއެއްގަ އެ ވާހަކަ ދައްކަވާފައެއް ނުވޭ. އެހެންމަ އެގޮތުން ބަލާއިރުވެސް މި އެއްބަސްވުމަކީ ޞައްޙަ އެއްބަސްވުމެއް ކަމަށް އަދި ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނު ބަލައިގަންނާނެ އެއްބަސްވުމެއް ކަމަށް މި ދަންނަވަނީ. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ފޯމުގެ ހަތްވަނަ ނަންބަރުގެ އެކެއްގެ ދަށުން ހާ ށަވިޔަނި ނޫނުގަ ފާހަގަކޮށްފައިވާ ކަންތައްތަކަށް ބަލާއިރު، އިސްތިއުނާފް ކުރާ ފަރާތަށް މި އެ އިމާރާތް ހަވާލުކުރެވުނީ 1 ޖެނުއަރީ 2005ގަ ކަމަށް ފާހަގަކުރައްވާފަ ވަނީ. ދެން މިއަދު ފާހަގަކުރައްވާފަ އެ އިމާރާތް ހަވާލުކުރެވުނީ 1 ފެބްރުއަރީ 2005 ކަމަށް ވެސް. އެހެންވީމަ އެ ތާރީހަކީ ކޮން ތާރީހެއްކަން ސާބިތުވާ ފަދަ ލިޔުމެއް އަދި މިހާތަނަށް އެއްވެސް ކޯޓަކަށް ހުށަހަޅާފަ ނުވާކަން ފާހަގަކޮށްލަން. ދެން، 27 ސެޕްޓެމްބަރު 2004ގަ ދެފަރާތުން މި އެންމެ ފުރަތަމަ މި ހެންވޭރު އުލިގަމުގެ އިމާރާތް ކުރުމާ ގުޅޭ ގޮތުން ދެފަރާތުން ސޮއިކުރި އެއްބަސްވުން. އެއްބަސްވުމުގެ ދަށުން އިމާރާތް ކުރުމަށް ހިނގާ މި 60 މަހުގެ މުއްދަތެއް ކަމަށް މި ބަޔާން ކުރާ މުއްދަތެއް. އެއީ އެ މުއްދަތަކަށް ކުލި ނުހިނގާނެ ކަމަކަށް ބަޔާން ކުރައްވާފައެއް ނުވޭ. ބަޔާންކޮށްފައި އެއްބަސްވުމަކު ނެތް. ދެން، އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ފާހަގަކުރައްވާފައި އެއްބަސްވުމުގެ އެބައޮތޭ މި އިމާރާތުގެ ތިންވަނަ ފްލޯ އިސްތިއުނާފް ކުރާ ރައްދުވާ ފަރާތަށް އެޕާޓްމަންޓެއް ހަވާލު ކުރެވެންދެން މަހަކު 9000 ރުފިޔާ ދައްކަން ޖެހޭ ކަމަށް. އެހެންނަމަވެސް އެއީކީއެއް ކުލި ކަމަކަށް ބަޔާން ކުރައްވާފައެއް ނުވޭ. އެނގޭތަ؟ މިކަން ފާހަގަކޮށްލަން. ދެން ހަމަ ތަކުރާރުކޮށް ފާހަގަކޮށްލަން އެ މުއްދަތަށް ކުލީގެ ގޮތުގަ ދައްކަން ޖެހޭ ފައިސާ ބަޔާންކުރާ އެއްބަސްވުމަކީ 10 މާޗް 2005ކަން. 27 ސެޕްޓެމްބަރު 2004ގަ ވެފައި އެއްބަސްވުމުގަ އެ މުއްދަތުގެ ކުލީގެ ވާހަކައެއް ނެތް ދައްކާފައި، އަދި އެ މުއްދަތަށް ކުލި ދައްކަން ނުޖެހޭނެ ކަމަށް ވެސް އެއްބަސްވުމަކު ނެތް ބަޔާންކޮށްފައި. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ނަންބަރުގެ ނޫނުގަ ބަޔާން ކުރައްވާފައިވޭ ތިރީ ދެބުރިއަށް މި ހިނގާ ކުއްޔަކީ އެ އިމާރާތުގެ ތިރީ ތިންބުރި ހަދާ ފުރިހަމަ ކުރުމަށް ހިނގާ ހަރަދާ ދެން ހަތްބުރީގެ ފައުންޑޭޝަން ހިނގާ ހަރަދު ކަމަށް. ދެން އެކަމަށް އަޅުމެން އިންކާރެއް ނުކުރަން. އެހެންނަމަވެސް އެ ކުއްޔަކީ އިމާރާތުގެ ތިރީ ދެބުރީގެ ކުއްޔަކީ މި ހަތްބުރީގެ ފައުންޑޭޝަން ހަދަން އަދި ތިރީ ދެބުރި ފުރިހަމަ ކުރަން ހިނގި ހަރަދު އެއީ 2 މިލިއަން ރުފިޔާ. އެ ކުލީގެ ގޮތުގަ މިއިންނަނީ 1 ޖެނުއަރީ 2010ކުން ފެށިގެން 2019 ނޮވެމްބަރު މަހުގެ ނިޔަލަށް އެ 2 މިލިއަން ރުފިޔާގެ ކުލި. މިހާރު އެ މުއްދަތު ފާއިތުވެގެން ހިނގައްޖެ. އެ މުއްދަތަށް އިސްތިއުނާފް ކުރާ ފަރާތުން އެ އިމާރާތް ބޭނުން ވެސް ކުރައްވާފަ އަދި މިހާރު ވަނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ އެ ފްލޯތައް ހަވާލު ވެސް ކޮށްފަ. އެހެންމަ އެ މުއްދަތުގެ ކުލި މިހާރު އޮތީ ދެއްކިފަ ހަގީގަތުގަ އެ ކުއްޔަކީ އެ 2 މިލިއަން ރުފިޔާ. ދެން މި އެއްބަސްވުމުގެ ފަހު، މާފުކުރާ، ޖަވާބު ފޯމުގެ ފަހަތުގަ ވެސް ފާހަގަކޮށްފަ އޮންނާނެ. ސިވިލް ކޯޓުގެ 360/CVC/2018 ވަނަ ގަޒިއްޔާގަ މި 2 މިލިއަން ރުފިޔާގެ ތެރެއިން ބައެއް މި އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ލިބޭ ފައިސާއިން ތެރެއިން އުނިކޮށްފަ އޮތް ކަމަށް. އެހެންނަމަވެސް އެ ފައިސާ އުނި ނުކުރެވޭނެ ކަމަށް ކަނޑައަޅާދިނުމަށް އަޅުމެން މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގައި ވެސް އެދިފަ އޮންނާނެ. އެހެންނަމަވެސް އެ ނުކުތާއާ ގުޅިގެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އެއްވެސް ކަމެއް ފާހަގަކުރައްވާފައެއް ނުވޭ. ދެން އަޅުމެން މި މައްސަލާގައި ހަމަ އެދޭ އެއްކަންތަކުގެ ތެރޭގަ އޮންނާނެ އެ އުނިކުރި ފައިސާ، ފައުންޑޭޝަނަށް ހަރަދުވި ފައިސާ އަދި ތިރީ ތިން ބުރި ކޮމްޕްލީޓް ކުރަން ދިޔަ ފައިސާއަކީ ހަގީގަތުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ލިބެންޖެހޭނެ ފައިސާއެއް. އެއީ މި 1 ޖަނުއަރީ 2010ކުން ފެށިގެން ނޮވެމްބަރު 2019އަށް ހިނގާދިޔަ މުއްދަތުގެ ކުލީގެ ފައިސާ ކަމަށް ދެފަރާތުން 27 ސެޕްޓެމްބަރު 2004ގެ ސޮއިކުރި އެއްބަސްވުމުގަ ބަޔާން ކުރާތީ. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން ފުރަތަމަ ނުކުތާގެ ރާގަށް ފާހަގަކުރައްވާފަ މިވަނީ ދެފަރާތުން 20 މާޗް 2005ގަ ސޮއިކުރި އެއްބަސްވުމަކީ ރަމްޒީ އެއްބަސްވުމެކޭ. ދެން ކުރިންވެސް އަޅުގަނޑު ފާހަގަކުރި ފަދައިން އެއްބަސްވުމަކީ ދެފަރާތުން ވެސް ރުހި ގަބޫލުވެގެން ވެސް މަޖުބޫރުކަމެއް ނެތި ސޮއިކުރި އެއްބަސްވުމެއް ކަމަށް ވާތީ، އެއްބަސްވުމަކީ ޞައްޙަ އެއްބަސްވުމެއް ކަމަށް ކަނޑައަޅުއްވާފަ މިވަނީ ސިވިލް ކޯޓުން ވެސް އަދި ދިވެހިރާއްޖޭގެ ހައި ކޯޓުން ވެސް. އަދި އެއްވެސް މަޖުބޫރުކަމެއް ނޫނީ އެފަރާތުގެ ރުހުމާއެކު ނޫން ގޮތަކަށް ސޮއިކުރި އެއްބަސްވުމެއްކަން ވެސް އިސްތިއުނާފް ކުރާ ފަރާތުން އެއްވެސް މަރުހަލާއެއްގަ ފާހަގަކުރައްވާފަ އެކަން ސާބިތުކޮށްދީފައިވެސް ނުވާކަން ފާހަގަކުރަން. ދެން އޭގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، 20 މާޗް 2005ގެ އެއްބަސްވުމުގެ ދަށުން މި އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ދައްކަން، ކުލި ދައްކަން ޖެހޭ ކަމަށް ބަޔާންކޮށްފައިވާ ގިނަ މުއްދަތަކީ، އިތުރު އެއްވެސް އެއްބަސްވުމެއްގެ ދަށުން ކުލި ދައްކަން ޖެހޭ ގޮތަށް ކަނޑައަޅުއްވާފައިވާ މުއްދަތެއް ނޫން. އެހެންވީމަ އެ މުއްދަތަށް ކުލި ލިބެން ޖެހޭ ކަމަށް އަޅުގަނޑު ދަންނަވަނީ. ދެން އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާގެ ބާޔާ ގުޅިގެން ފާހަގަކޮށްލަން ބޭނުންވަނީ، 10 ފެބްރުއަރީ 2005ގެ އެއްބަސްވުމަކީ ހަގީގަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު ސޮއިކޮށްފައި އޮތް އެއްބަސްވުމެއް ނޫން. އެއީ އިސްތިއުނާފް ކުރާ ފަރާތާ ތިންވަނަ ފަރާތަކާ ދެމެދު ސޮއިކޮށްފައި އޮތް އެއްބަސްވުން. އެހެންވީމަ އެއާ މި އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު ސޮއިކޮށްފަ މި އެއްބަސްވުންތަކާ ފުށުއަރާ ކަމެއް ވެސް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑަށް މި މައްސަލާގަ ބާރު ލިބިދޭ އެއްބަސްވުމެއް ގޮތަށް ދެންމެ އިސްތިއުނާފް ކުރެއްވި ފަރާތުން ފާހަގަކުރި ކަންކަން މި އެނގިގެން ދަނީ މި އެއްބަސްވުމުން ވެސް. ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ފުރަތަމަ ނުކުތާގެ ޅަވިޔަނީގަ ފާހަގަކޮށްފަ މިއޮންނަނީ 10 މާޗް 2005ގެ އެއްބަސްވުމަކީ އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ގެ ހެދުމަށްޓަކާ އެޗްޑީއެފްސީ ލޯނެއް ހެދުމަށް އެހީތެރިވުމުގެ ގޮތުން ސޮއިކުރި އެއްބަސްވުމެއް ކަމަށް. އެހެންނަމަވެސް އެކަން ސާބިތުކުރުމުގެ ގޮތުން ވެސް އެއްވެސް މި ހެއްކެއް ހުށަހަޅާފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އިސްތިއުނާފީ ދެވަނަ ނުކުތާގަ މި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2015/SCA/24 ވަނަ ގަޒިއްޔާ، ނަމީރާ އިންޖިނިއަރިން އެންޑް ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް ޖައުސާ ކޮންސްޓްރަކްޝަންސް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. އެ މައްސަލާގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ގަޒިއްޔާގެ 20 ވަނަ ޕެރެގްރާފާ ހަވާލާދީ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ދައްކަވާފަ ވާހަކަތަކަށް ރައްދު ދޭއިރު، އިސްތިއުނާފް ކުރާ ފަރާތާ އިސްތިއުނާފް ރައްދުވާ ފަރާތާ ދެމެދު މި 10 މާޗް 2005ގަ ސޮއިކުރި އެއްބަސްވުމުގަ، އެއްބަސްވުމުގެ މަޤްޞަދަކީ ކޮބާކަން އެބައޮވޭ. އެއްބަސްވުމުގެ ދަށުން ދެފަރާތުގެ ޒިންމާތަކާ ހައްގުތަކަކީ ކޮބާކަން ވެސް ފާހަގަކޮށްފަވޭ. އަދި އެއްބަސްވުމަކީ އިސްތިއުނާފް ކުރާ ފަރާތުން ތައްޔާރުކޮށްގެން އިސްތިއުނާފް ރައްދުވާ ފަރާތް ލައްވާ ސޮއިކުރި އެއްބަސްވުމެއް ކަމަށް މި މައުލޫމާތު ލިބެނީ. އޭގެ މި މުއާމަލާތާ ގުޅިގެން ވަރަށް ބައިވަރު އެއްބަސްވުންތަކެއްގަ އަދި އެކި ލިޔުންތަކެއްގަ ސޮއިކޮށްފަ އެ ހުރިހާ ލިޔުމަކީ ވެސް އިސްތިއުނާފް ކުރާ ފަރާތުން ތައްޔާރުކޮށްގެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ލައްވާ ސޮއިކުރައްވާ ހުރި އެއްބަސްވުންތަކެއް. އަދި އެކަން މީގެ ކުރީގަ ވެސް މި ނަފީ ކޮށްފައި ވެސް ނުވޭ، އެކަމާ އިންކާރު ކުރައްވާފަ ވެސް ނުވޭ. އެހެންވީމަ އެއްބަސްވުމުގަ ވަކި ގޮތަކަށް ބަޔާންކޮށްފަ އޮވެގެން ނޫނީ އިބާރާތުގެ ކުށިކަމެއް ހުރިނަމަވެސް އޭގެ ބެނިފިޓް ލިބެން ވާނީ ކޮންޓްރާ ޕްރޮޕެންޓަމްގެ އުސޫލަށް ރިއާޔަތް ކުރާއިރު ވެސް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ކަމަށް އަޅުގަނޑު ދެކެނީ. ދެން އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ފާހަގަކުރައްވައިފި މި 10 މާޗް 2005ގެ އެއްބަސްވުމުގެ ދަށުން މި އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ދައްކަންޖެހޭ ކުލި ހޯދުމުގެ މަސައްކަތް ކޮށްފަ މިވަނީ 2018 ޖެނުއަރީގައި. ތެދުފުޅެއް، އެ ހިސާބުން އަނެއް ކޯޓުގެ މަރުހަލާއަށް ވަދެފަ މިވަނީ. ދެން އެހެންނަމަވެސް އެއްވެސް ލިމިޓޭޝަން ޕީރިއަޑެއް އެ މައްސަލަ ހުށަހެޅުމާ ހަމަޔަކަށް ވެސް ނެތް. އެކަހަލަ މައްސަލަތަކުގަ ދައުވާ ނުކުރެވޭނެ ވަކި މުއްދަތެއް ކަނޑައަޅުއްވާފަ ނުވޭ. އަނެއް ކަމެއް އެ ވާހަކަޔަކީ މީގެ ކުރިން އެއްވެސް ޝަރުއީ މަރުހަލާގަ ދައްކަވާފަ ވާހަކައެއް ވެސް ނޫން. އެހެންވީމަ މިހާރު އެ ވާހަކަ ދެއްކެވޭނެ ކަމަކަށް ވެސް އަޅުގަނޑު ނުދެކެން. ދެން އިސްތިއުނާފީ ތިންވަނަ ނުކުތާޔާ ގުޅިގެން ދައްކަވާފަ ވާހަކަތަކަށް ބަލާއިރު، އެއީ މި ނުކުތާގަ ފާހަގަކުރައްވަނީ މި ފައިސާ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ލިބުމަކީ މި ނުހައްގު މަންފާއެއް އެފަރާތަށް ލިބިދޭ ކަމެކޭ. އެހެންނަމަވެސް، ކުރިންވެސް މި ފާހަގަކުރިހެން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް 10 މާޗް 2005ގެ އެއްބަސްވުމުގެ ދަށުން ލިބޭ ކުއްޔަކީ އެހެން އެއްބަސްވުމެއްގެ ދަށުން ލިބިދީފައި އޮތް ކުއްޔެއް ނޫން. އަދި އެ މުއްދަތަށް ކުލި ނަގާދީފަ މިވަނީ ވެސް 1 ޖަނުއަރީ 2010ގެ ކުރީގެ މުއްދަތަކަށް. އެހެންވީމަ، އެ ޑަބަލް ކުއްޔެއް ވެސް ނުލިބޭ. އެހެންވީމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް މީގެން ލިބޭ ނުހައްގު މަންފާއަކީ ކޮބާކަމެއް ނޭނގެ. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަ ކުރިހެން އިސްތިއުނާފް ކުރާ ފަރާތަށް އެ އިމާރާތް ކުރުމަށް ހަވާލު ކުރެވުނު މުއްދަތުން ފެށިގެން އެ އަދި 2004 ނޫނީ 2005 ކަމަށް ބެލި ނަމަވެސް، 2019 ނޮވެމްބަރުގެ ނިޔަލަށް އިސްތިއުނާފް ކުރާ ފަރާތުން އެތަން ބޭނުންކޮށްފަ ވަނީ. އަދި އެތަނުގެ ކުލީގެ މުއްދަތު ކަމަށް މި ބަޔާންކުރާ 1 ޖަނުއަރީ 2010އަކުން ފެށިގެން ނޮވެމްބަރު 2019ގެ ނިޔަލަށް އެތަން މިއޮތީ ބޭނުންކޮށްފަ. އެތަނަކަށް އިތުރު ކުއްޔެއް ނުދައްކާ އެ މުއްދަތަކަށް އެތަނުގެ ކުލި ގޮތަކަށް މި ކަނޑައަޅާފަ މިއޮތީ އެ ބިމުގަ ހަތްބުރީގެ ފައުންޑޭޝަންގެ އިމާރާތެއް އަޅާ، އިމާރާތުގެ ތިރީ ތިން ބުރި ފުރިހަމަ ކުރުން. އެހެމަ އޭގެ މުގާބިލުގަ މި ތަން ބޭނުން މި ކުރީ އެ 2 މިލިއަން ރުފިޔާގެ ހަރަދު މިވަނީ އެ މުއްދަތުގެ ތެރޭގަ ބޭނުން ވެސް ކޮށްފަ. އެހެމަ އެ އަލުން އެ ސިވިލް ކޯޓުން އެ ބައި އުނިކޮށްފަ އޮތް އޮތުން އަޅުމެން ހަމަ އަދިވެސް އިއުތިރާޒްކޮށް އެ ފައިސާ އަލުން އަނބުރާ އަލިމަނިކަށް ލިބޭނެ ގޮތަކަށް ހުކުމް ބައްޓަން ކޮށްދޭން އަޅުމެން އެދެން. ދެން އަޅުމެން މި ފާހަގަކޮށްފަ އޮންނާނެ 27 ސެޕްޓެމްބަރު 2007ގެ އެއްބަސްވުމުގެ ދެވަނަ މާއްދާ އެއީ ކުލީގެ މާއްދާ. އުދުގަމުގޭގަ ހަދާ ހަތްބުރީގެ އިމާރާތުގެ ތިރީ ދެބުރިއަށް 1 ޖެނުއަރީ 2010އަކުން ފެށިގެން ހިނގާ 119 މަސްދުވަހުގެ ކުއްޔަކީ އިމާރާތުގެ ތިރީ ތިންބުރި ހަދާ ފުރިހަމަ ކުރުމަށް ހިނގާ ހަރަދެއް. ދެން އެ ތަފްސީލު މި އެއްބަސްވުމާއެކު ހިމަނާފަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރިހެން އެ ޖަދުވަލު ދޭގެ ގޮތުގަ އެ ފައިސާގެ ތަފްސީލު އިންނާނެ 2 މިލިއަން ރުފިޔާ ހިނގާދިޔަ ގޮތް. ދެން އަޅުމެން އިސްތިއުނާފް ޖަވާބު ފޯމުގެ 7.3.2ގެ ދެވަނަ ޕެރެގްރާފްގަ މި ލިޔުމުގެ ކުށެއް އެބައިން. އޭގަ ދެބުރި 1 ޖެނުއަރީ 2020 ކަމަށް ޖެހިފަ އޮޅުމަކުން އެއީ 2010. ދެން އަޅުމެން ކުރިން ވެސް ފާހަގަކުރިހެން މި އަނެއް ސިވިލް ކޯޓުން 360/CVC/2018 ވަނަ ގަޒިއްޔާގަ މި އުނިކުރައްވާފަ މިވަނީ 1,533,333 ރުފިޔާ 33 ލާރި. އެކަން އަޅުމެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ވެސް ފާހަގަކޮށްފަ އޮންނާނެ. އެހެންނަމަވެސް އެއްވެސް ވަރަކަށް އެ މައްސަލަ ނިމުމުގެ ޝަރީއަތް ނިމުނު ގޮތުގެ ރިޕޯޓުގަ ވެސް އެކަން ފާހަގަކުރައްވާފައެއް ނުވޭ. ދެން އެ ފައިސާ ނަގާދިނުމާ ގުޅޭ ގޮތުން އެއްވެސް ކަމެއް ވެސް ފާހަގަކުރައްވާފަ ނުވާތީ އަޅުމެން އެދެން މި މައްސަލައިގެ ތެރޭގަ އެކަމަށް ރިއާޔަތްކޮށްދެއްވާ އެ ގޮތެއް ނިންމަވާ ދެއްވާ. ދެން އެ މައްސަލައިގަ މި ސިވިލް ކޯޓް މައްސަލައިގަ އިސްތިއުނާފް ކުރާ ފަރާތުން ވެސް އެދިފައެއް ނުވޭ އެ ފައުންޑޭޝަނަށާ އެ ތިރީ ތިންބުރި ފުރިހަމަ ކުރުމަށް އެ ހަރަދުވި ފައިސާ އުނިކުރާކަށް. އެހެންނަމަވެސް ސިވިލް ކޯޓުން އެ އަމިއްލަ އިސްނެގުމަކަށް އެ ފައިސާ އުނިކުރައްވާފަ ވަނީ ފާހަގަކޮށްލަން. ދެން މި މައްސަލައިގަ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި އެދެނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2019/SCA/105 ވަނަ ގަޒިއްޔާގަ ސިވިލް ކޯޓުގެ ހުކުމަށް ތާއީދު ކުރައްވާފަ ކުރުން ބާތިލްކޮށްދެއްވާ، އިސްތިއުނާފް ކުރާ ފަރާތަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދައްކަންޖެހޭ ފައިސާގެ އަދަދަކީ 2,415,000 ރުފިޔާ ކަމަށް ކަނޑައަޅުއްވާ، އެ ފައިސާ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް އެކީ އެއްފަހަރާ ދައްކާ ހަލާސް ކުރުމަށް އިސްތިއުނާފް ކުރާ ފަރާތަށް އަންގަވާ ހުކުމް ކޮށްދެއްވާ. ޝުކުރިއްޔާ. އާދެ، މިނަނު. ފަނޑިޔާރުންނަށް ސުވާލު ކުރުމުގެ ފުރުސަތު އަރުވާނެ. ފުރަތަމަ ފަނޑިޔާރު އާއިޝާ ޝުޖޫން މުހައްމަދަށް ފުރުސަތު އަރުވަން. ފަނޑިޔާރު އެބައޮތްތޯ ސުވާލެއް؟ އަޅުގަނޑު ހަމަ ކުޑަ ކްލެރިފިކޭޝަނެއް ބޭނުންވޭ. ވާހަކަފުޅު ދައްކަވަމުން ވިދާޅުވި ހައިކޯޓުގެ ރިޕޯޓްގެ 17 ވަނަ މާއްދާއާ ހަވާލާދީ އަޅުގަނޑަށް އެ ވިދާޅުވި ނުކުތާ ސާފުކޮށްދެއްވާނެތޯ އާދެ. 17 ވަނަ ޕެރެގްރާފް ހައިކޯޓުގެ ރިޕޯޓް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ ނުކުތާގަ މި އޮންނަނީ އިސްތިއުނާފް ކުރެވިފަ މިވާ ގަޒިއްޔާ ނިންމާފަވަނީ އިސްތިއުނާފް ކުރާ ފަރާތުން. ނުކުތާ އަޅުގަނޑަށް ސާފު. ނުކުތާ ގުޅިގެން ތިބޭފުޅުން ފާހަގަ ކުރެއްވީ ކޮން ކަމެއްކަން ސާފުކޮށްދެއްވަން. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މިއަދު ފާހަގަކުރައްވާފަ އެ ފަރާތުން ސިވިލް ކޯޓަށް ބައިވަރު ޑޮކިއުމެންޓްސްތަކެއް ވެސް ހުށަހެޅުއްވި ކަމަށް. ދެން މި ރިޕޯޓުގަ، ހައިކޯޓު ރިޕޯޓުގަ މި ފާހަގަކުރައްވަނީ އިސްތިއުނާފް ކުރާ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި އެންމެ ޑޮކިއުމެންޓެކޭ. އެ ޑޮކިއުމެންޓަކީ 27 ސެޕްޓެމްބަރު 2004ގަ ދެ ފަރާތުން ސޮއިކޮށްފަ މިއޮތް އެއްބަސްވުމެއް. އެ އެއްބަސްވުމަށް ރިއާޔަތް ކުރައްވާފަ މައްސަލަ ނިންމަވާފަ ވަނީ އެ ވާހަކަ. ޝުކުރިއްޔާ. އެކަމާ ގުޅޭގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތުން ވަކި ކަމެއް ފާހަގަކުރަން ބޭނުންތޯ؟ ވިދާޅުވާ އެއްޗެއް ގޮތުން އަޅުގަނޑުގެ އެބަ ސުވާލެއް. އިއްޒަތްތެރި ފަނޑިޔާރު، ބަންގި ގޮވާތީ އަޑު އެހެން ތާނަ ކުރިއަށް ގެންދަން ވީތޯ މަޑުކޮށްލަން ވީތޯ؟ އިހަށް މަޑުކޮށްލަވާ، ބަންގި ނިމެންދެން. ބަންގި ނިމިއްޖެ، މިހާރު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލަށް އަޅުގަނޑު ފާހަގަކުރަން ބޭނުން އެ ނުކުތާގަ ހައިކޯޓުން ހަވާލާދެނީ އަޅުގަނޑުމެން މި ރަމްޒީ އެއްބަސްވުމެއްކަން ބުނާއިރު، އެކަން ސާބިތުކުރުމަށްޓަކާ މި ހުށަހަޅާފަ ވަނީ ހަމައެކަނި 27 ސެޕްޓެމްބަރު 2004 ގަ ވެފަވާ އެއްބަސްވުން ކަމަށް ފާހަގަކުރައްވާފަ ވަނީ. އެހެން ނަމަވެސް، ކޯޓަށް ހުށަހަޅާފަ ވޭ އޭގެ އިތުރު ދެ އެއްބަސްވުމެއް ވެސް. ހަތަރު ވަނަ ބުރި އަދި ފަސް ވަނަ ބުރި ހެދުމާ ގުޅޭ ގޮތުން ވެފަވާ އެއްބަސްވުން މި ލޯނު، އެޗްޑީއެފްސީ މި ލޯނު ނެގުމުގެ ކަންކަން މާ މި ހުރިހާ ވާހަކަތަކެއް ބަޔާންކޮށްފައިވާ އެއްބަސްވުން. އޭގެ އިތުރަށް ތިންވަނަ ފަރާތަކަށް ކުއްޔަށް ދިނުމާ ގުޅޭ ގޮތުން ވެފަވާ އެއްބަސްވުން ވެސް ހުށަހަޅާފަ ވޭ. އެހެންވީމަ އެ އެއްބަސްވުންތަކާ ހުރިހާ ކަމަކަށް ބަލާއިރު މި ސުވާލު މި އުފައްދާ އެއްބަސްވުމަކީ ރަމްޒީ އެއްބަސްވުމެއްކަން އެގޮތަށް އަޅުގަނޑު ފާހަގަކުރެވުނު. އެހެންނަމަވެސް އެއަށް ރިއާޔަތް ނުކޮށް ހައިކޯޓުން އެކަން ސާބިތުކޮށް ނުދެވޭ ކަމަށް ނިންމާފަވާތީ އެ އަޅުގަނޑުގެ ނުކުތާއަކީ. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ސުވާލަކީ، ހައިކޯޓުގެ ދެން 16 ވަނަ ޕެރެގްރާފްގަ ފާހަގަކުރައްވާފައި ކަންތައްތަކާ ގުޅިގެން ސިވިލް ކޯޓުގެ ގަޒިޔާ ނިމުނު ގޮތުގެ ރިޕޯޓަށް ބަލާއިރު، ގަޒިޔާ ގުޅޭ މުހިއްމު ލިޔުންތައް މި ސުރުޚީ ދަށުގަ ޑޮކިއުމެންޓް 1، 4، 6 އަދި 7 ބައްލަވާލައްވާނެ. އެހެންވީމަ އެ ޑޮކިއުމެންޓްތަކަށް ބައްލަވާލައްވާފަ، އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވި ވާހަކައާ ގުޅިގެން ވަކި ކަމެއް ފާހަގަކުރައްވަން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެބައޮތްކަން ނުވަތަ ނޫންކަން ސާފުކޮށްދެއްވާނެ. ޑޮކިއުމެންޓް 1، 4، 6، 7 އަޅުގަނޑު ފާހަގަކުރެވިފަ އޮތީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މި މައްސަލަ ސިވިލް ކޯޓަށް ހުށަހެޅުނު މައްސަލަގެ ހުށަހެޅުނު އަނެއް ލިޔެކިޔުންތައް ހުށަހަޅާފަ ވަނީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން، އިސްތިއުނާފު ރައްދު ހުށަހެޅި، މާފުކުރައްވާ، އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ހުށަހެޅި ލިޔުމަކީ ހަމައެކަނި މި ދެންނެވި އެއްބަސްވުން ކަމަށް އަނެއް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ގަޒިއްޔާގަސް ފާހަގަކުރައްވާފަ ވަނީ. ދެން ބާކީ ހުރި ލިޔެކިޔުންތަކަކީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ލިޔުންތައް ކަމަށް. ދެން މި އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ހައިކޯޓަށް ހަގީގަތުގަ ހުށަހެޅި ދެވަނަ އިސްތިއުނާފީ ނުކުތާއަކީ އެފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ޑޮކިއުމެންޓް، އެފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ޑޮކިއުމެންޓްރީ އެވިޑެންސަށް ސިވިލް ކޯޓުން ރިއާޔަތް ނުކުރައްވާ މައްސަލަ ނިންމެވި ކަމަށް. އެހެންވީމަ އެފަރާތުން ހުށަހެޅުއްވި ޑޮކިއުމެންޓަކީ މި ދެންނެވި މި 27 ސެޕްޓެމްބަރު 2004ގެ އެއްބަސްވުން އެކަންޏޭ. އެއަށް ރިއާޔަތް ކުރައްވާފައި މައްސަލަ ނިންމަވާފައި ވަނީ. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ސާފުކޮށްދެއްވަފާނަންތޯ، އަޅުގަނޑަށް ސިވިލް ކޯޓުގެ ރިޕޯޓްގެ ހުރިހާ ޑޮކިއުމެންޓޭޝަނެއް ވަކިވަކިން ބަލައެއް ނުލެވޭ. ޑޮކިއުމެންޓްސް 1، 1، 4، 6 އަދި 7ގަ އެ އިސްތިއުނާފް، މި މައްސަލާގެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހެޅުއްވި ކަމަށް ތި ވިދާޅުވާ ލިޔެކިޔުންތަކަކީ، އިސްތިއުނާފް މި މައްސަލާ ކުރާ ފަރާތުން އެ ހަވާލާ ދެއްވާ ލިޔެކިޔުންތައް ކަން ނުވަތަ ނޫންކަން. އިއްޒަތްތެރި ފަނޑިޔާރުން، އެ ހަވާލާ ދެއްވާ އެއްބަސްވުންތައް އެއީ. 10 މާޗްގެ އެއްބަސްވުމާ ދެން އެ ހުރިހާ އެއްބަސްވުންތަކެއް ވެސް. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ އިތުރު ސުވާލެއް ނެތް. ފަނޑިޔާރު ޑޮކްޓަރ މުޙައްމަދު އިބްރާހީމަށް ފުރުޞަތު އަރުވަން. އަޅުގަނޑު ސުވާލެއް ނެތް ފަނޑިޔާރު. އާދެ، އަޅުގަނޑު ބައެއް ކަންކަން ސާފުކޮށްލަން އެބަހުރި. އާދެ، އިސްތިއުނާފް ކުރާ ފަރާތުން ވިދާޅުވެފަވޭ، 10 މާޗް 2005ގެ އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ ބާރު ޕަވަރ އޮފް އެޓާނީން އަލިމަނިކަށް ލިބިފަ ނުވާ ކަމަށް ވިދާޅުވެފަވޭ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކީކޭތޯ ވިދާޅުވަނީ ކަމަށް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ވިދާޅުވާ މި ޕަވަރ އޮފް އެޓާނީގަ ސޮއިކޮށްފަ މިވަނީ 23 އޮގަސްޓް 2004ގަ. ދެން 10 މާޗް 2005ގަ މި އެއްބަސްވުމުގަ ސޮއިކުރެވިފަ ވަނީ. އެހެންވީމަ ޕަވަރ އޮފް އެޓާނީގެ ދަށުން އެ ބާރު ލިބޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ކީކޭތޯ ވިދާޅުވަނީ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ފާހަގަކުރަނީ، 10 މާޗް 2005ގެ އެއްބަސްވުމުގަ ސޮއިކުރި ނަމަވެސް، ކުއްޔަށް މިދިނީ އަދި ސިވިލް ކޯޓުން ވެސް ހައިކޯޓުން ވެސް ކުލި ނަގައިދީފަ މިއޮތީ 1 މޭ 2004ކުން ފެށިގެން. އެހެންކަމަށްވާނަމަ، 1 މޭ 2004ކުން ފެށިގެން ކުއްޔަށް ދިނުމުގެ ބާރު ކިހިނެއްތޯއޭ ލިބެނީ، މި 23 އޮގަސްޓް 2004ގެ ޕަވަރ އޮފް އެޓާނީ ދީފަ މިއޮތީ. އޭގެ ކުރީގެ އެގެއާ ގުޅޭ މުއާމަލާތްތައް ކުރުމުގެ ބާރު ލިބިގެން ވަނީ އެގޭ ވެރިފަރާތަށް ރަޝީދާ އަލީއަށް. އެހެންކަމަށްވާނަމަ އަލީ މަނިކު ކިހިނެއްތޯ އެގެ ކުއްޔަށް ދީގެން އެ ކުލި ނަގައިދީ. އެއީ އަޅުގަނޑު ޕަވަރ އޮފް އެޓާނީން އެ ބާރު ދީފަ ނުވާކަން. ފަނޑިޔާރު، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އިޝާރާތް ކުރައްވާ. މަޑުކޮށްލަ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ ތެރޭގަ މި ޕަވަރ އޮފް އެޓާނީގެ އިން ލިބިދޭ ބާރެއްގެ ވާހަކަ އަދި ކިރިޔާ މިއަދު އިނގޭތޯ މި ދައްކަވާފަ މިވަނީ. މީގެ ކުރިން އެއްވެސް މަރުހަލާއެއްގައި ވެސް ފާހަގަކުރައްވާފައި ވާހަކައެއް ވެސް ނޫން އެއީކީ. އެހެންވީމަ ޕަވަރ އޮފް އެޓާނީ ބާރު ނުލިބޭ ކަމަށް ފާހަގަ ކުރައްވާ ކަމަށް ވަންޏާ އެ ބާރު ނެތްކަން އިސްތިއުނާފް ކުރާ ފަރާތަށް ވެސް އެއްބަސްވުމުގަ ސޮއިކުރިއިރު އެނގޭނެ ކަމަށް އަޅުގަނޑު ބަލަނީ. ދެން އެކަމަކު މި ވާހަކަޔަކީ މީގެ ކުރިން ދައްކާފައި ވާހަކައެއް ނޫން ކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި ޕަވަރ އޮފް އެޓާނީގެ ދަށުން އޭގެ ކުރީ ތާރީހަކުން ފެށިގެން އަމަލު ކުރާ ގޮތަށް މި އެއްބަސްވުމެއްގަ ސޮއިކުރުން މާނަ ކޮށްފައި ވެސް ނެތް. އެހެން އެކަމެއް ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. އާދެ. އާދެ، އެހެންވީމަ ދެފަރާތަށް ވެސް ފުރުސަތު އަރުވާނަން ނިންމާލުމުގެ ކުރިން އިތުރަށް ވިދާޅުވާން އޮތް ވާހަކައެއް ވިދާޅުވުމަށް. ދެން ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ހަމަ ތަކުރާރު ނުވާނެ ގޮތަށް އިތުރު ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މީގަ ސުވާލު އުފެދިގެން މިއުޅޭ އެއްބަސްވުން އަޅުގަނޑުމެން ރަމްޒީ އެއްބަސްވުމެއް ކަމަށް ބަޔާންކުރާ 10 މާޗް 2005ގެ އެއްބަސްވުމަށް ބަލާ އިރުވެސް ވަރަށް ސާފުކޮށް އެނގެންދޭ އެއްބަސްވުމަކީ ރަމްޒީ އެއްބަސްވުމެއްކަން. ދެން އެ ހަމަ އެ ނުކްތާގަ އެ އެއްބަސްވުން 10 މާޗް 2005ގަ ވީއިރު، 1 މޭ 2004ކުން ފެށިގެން ކުއްޔަށް ދިނުމަށް ކަނޑައަޅާފައިވަނީ. އަދި ކުލި ނަގައިދީފަވެސް ވަނީ. ޕަވަރ އޮފް އެޓާނީ ބާރު ދީފައެއް ނުވޭ މުއްދަތުގައި. އޭގެ ފަހުން ޕްރައިމަރީ އެއްބަސްވުން މިއަންނަނީ އެއްބަސްވުމުގެ ދަށުން ހަތްބުރީގެ ފައުންޑޭޝަން އަޅާ ތަން އިމާރާތްކޮށް، ތަނުގެ ގްރައުންޑް ފްލޯ އަދި ފަސްޓް ފްލޯ ތިރީ ދެބުރި އިބްރާހިމް ޝަރީފަށް ލިބިފަ. އެހެންކަމަށް ވާނަމަ، އޭގެ ކުރިން ވުޖޫދުވާ އެއްބަސްވުމެއް ވެސް ނޫން، އިމާރާތެއް ވެސް ނޫން އެއީކީ. އެހެންކަމަށް ވާނަމަ، އެތަން ކުއްޔަށް ދެވޭނެ އެއްވެސް ހަމައެއް ވެސް ނެތް. ދެން ވިދާޅުވެއްޖެ އިމާރާތް ބިން ހަވާލުކުރި ތާރީހު ސާފުވާން ނެތްކަމަށް. ބިން ހަވާލުކުރި ތާރީހު ވަރަށް ސާފުކޮށް ފެންނަން އެބައޮތް. އެފަރާތުން ހުށަހެޅިފައިވާ ލިޔުންތަކު ތެރޭގަ އެބައޮތް އެއްބަސްވުމުގެ އިމާރާތް ކުރުމަށް ބިން ހަވާލުކުރުން ލަސްވެގެން އިތުރު އެއްބަސްވުމެއް ވެފަ، އެ އެއްބަސްވުން އެބައޮތް ހުށަހަޅާފަ. އެއީ 1 ފެބްރުއަރީގަ އިމާރާތް ހަވާލުކުރެވިފަވާތީ، އެ 20 ފެބްރުއަރީގަ ދެފަރާތް މެދުގަ ސޮއިކޮށްފަ ވާ އެއްބަސްވުމެއް. އެއަށް ބެލީމަ އެބަ އެނގޭ ބިން ހަވާލުކުރެވުނީ ފައުންޑޭޝަން އެޅުމަށްޓަކާ ބިން ހަވާލުކުރެވިފަވެސް ވަނީ މި ތާރީހަކަށް. ފައުންޑޭޝަން އެޅުމަށް ބިން ހަވާލުކޮށްގެން ހަތްބުރީގެ ފައުންޑޭޝަން އަޅާ އިބްރާހިމް ޝަރީފް މިވަނީ އެތަނުގެ ތިރީ ދެ ފްލޯ އިތުރު ފަރާތަކަށް ކުއްޔަށް ވެސް ދީފަ 20 ފެބްރުއަރީ 2005ގަ. އެ ތާރީހުގަ އެކަން އެބަ އެނގެންދޭ، ތިންވަނަ ފަރާތަކާ އެކީ ވެފަވާ އެއްބަސްވުމުގަ. އެ އެއްބަސްވުމުގައި ބަޔާން ކުރަނީ ކޮންކްރީޓް މަސައްކަތްތައް ނިމުމަށްފަހު ތިންވަނަ ފަރާތުން ދެން ހުރި މަސައްކަތްތައް ކުރާ ގޮތަށް ދީފަވާ އެއްބަސްވުމެއްކަން ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. އެއީ އެތަން ކުއްޔަށް، އިބްރާހިމް ޝަރީފް ކުއްޔަށް ދިނުން. ދެން ޕްރައިމަރީ އެއްބަސްވުމަށް ބަލާއިރު ސުވާލު މި އުފައްދަނީ މި ކޮންސްޓްރަކްޝަން ޕީރިއަޑްގެ ގޮތުގަ ދީފަވާ 60 މަސް ދުވަސް. އެ މުއްދަތަށް ނަގައިދީފަވާ ކުއްޔެއް، އެ މުއްދަތުގެ ކުއްޔާ ގުޅޭ ގޮތުން އެއްވެސް ހިސާބެއްގަ ނެތޭ ބަޔާންކޮށްފައި އެ ކުލި ދައްކަން ނުޖެހޭ މުއްދަތެއް ކަމަށް އެފަރާތުން ފާހަގަކުރަނީ. އެއާ ހަވާލާދީ 10 މާޗުގެ އެއްބަސްވުމުގަ މި ބަޔާންކުރަނީ އެ ކުލީގެ، އެ 60 މަސް ދުވަހުގެ ކުލީގެ ވާހަކަ ނޫން. މި ޕްރައިމަރީ އެއްބަސްވުމުގަ އެ ކުލި ނަގައިދެވޭނެ ކަމަށް އެ ކުއްޔެއް ހިމެނޭ މުއްދަތެއް ނޫން ކަމަށް ބަޔާން ކުރޭ. ކުލި ކަނޑައެޅިފަ އޮތް، އޭގެ މުގާބިލުގަ ތިންވަނަ ފްލޯ ނިންމާ ހަވާލުކުރަން ޖެހޭނެ ކަމަށް ބަޔާން ކުރޭ. ތިންވަނަ ފްލޯ ނިމެންދެން އިބްރާހިމް ޝަރީފް ފައިސާ ދައްކަން ޖެހޭނެ ކަމަށް ބަޔާން ކުރޭ. އެހެންކަމުން އެ ކޮންސްޓްރަކްޝަން ޕީރިއަޑް ގޮތުގަ ދީފައި މުއްދަތަށް އިތުރު ކުއްޔެއް ގޮތުގަ 35,000 ރުފިޔާ ދޭ ގޮތަށް އެގޮތަކަށް ނޫން އެ ބަޔާން ކުރޭ. އެހެންކަމަށް ވާނަމަ އެ ކުލި ނުދައްކާ ވަނިކޮށް ކީއްވެގެންތޯ އަލި މަނިކް އިތުރަށް އަނެއްކާ އިތުރު އެއްބަސްވުންތަކެއްގަ އިބްރާހިމް ޝަރީފާއެކީ ސޮއިކުރަމުން މި ދިޔައީ؟ ހަތަރުވަނަ ބުރިޔާ ފަސްވަނަ ބުރި ހެދުމަށްޓަކާ އަނެއްކާ ކީއްވެގެންތޯ 2005 ވަނަ އަހަރުގެ މޭ މަހުގެ ތެރޭގަ އެއްބަސްވުމެއް ހެދީ؟ ކުލި ނުދައްކާ. އެހެންކަމަށް ވާނަމަ، އެ ކުލި ނުދައްކާ ވަނަކަށް އެގޮތުގެ މަތިން އެއްބަސްވުންތަކެއް ހަދަމުން ދާނެތޯ؟ ދެން އިބްރާހިމް ޝަރީފް މި ބުނާ ބަހަށް، އިބްރާހިމް ޝަރީފް އެއްވެސް ހާލެއްގަ ސިވިލް ކޯޓުގަސް އެއްބަސްވެފައެއް ނެތް 3 މަހުގެ ކުލި ލިބިފަވާ ކަމަކަށް. އެފަރާތުން ބަޔާން ކުރަނީ 3 މަހުގެ ކުލި ލިބިފަވާ އެއްބައި ތަންފީޒު ވެފައި ވަނީ. އިބްރާހިމް ޝަރީފް ވަނީ މުޅި ދައުވާއަށް އިންކާރު ކޮށްފަ. މި އެއްބަސްވުމަކީ އެޗްޑީއެފްސީ މި ލޯނު ނެގުމަށްޓަކާ ވެފަވާ އެއްބަސްވުމަކީ، އެހެންކަމުން ރަމްޒީ އެއްބަސްވުމަކީ. އެކަން އެނގެން އެބަދޭ ހަތަރުވަނަ ބުރިޔާ ފަސްވަނަ ބުރި ހެދުމަށްޓަކާ ލޯނު ނެގި ވެފަވާ އެއްބަސްވުމުގަ ބަޔާންކުރޭ ލޯނުގެ ވާހަކަ ވެސް. އެ ވަރަށް ސާފުކޮށް ފެންނަން އެބަ އެކަން. އެހެން އެ ޑޮކިއުމެންޓްސް ހުށަހެޅިފަ އެބަ. އެހެން މުޅި ދައުވާއަށް އިންކާރު ކޮށްފަ އޮތީ ސިވިލް ކޯޓުން 3 މަހުގެ ކުލި އުނިކުރީކީ ވެސް އިބްރާހިމް ޝަރީފް އިއުތިރާފް ވާތީއެއް ނޫން. ދައުވާ ކުރާ ފަރާތުން 3 މަހުގެ ކުލި ލިބިފަވާ ކަމަށް ބުނާތީ 3 މަހުގެ ކުލި އުނިކޮށްފަ އޮތީ. އެހެންކަމުން އެއްބަސްވުމުގެ ބައެއް ތަންފީޒުވެފައެއް ނެތް. އެފަރާތުން އެ ފާހަގަކުރާ ގޮތަކަށް، އެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ފާހަގަކުރާ ގޮތަކަށް. ވީމަ ވަރަށް ސާފުކޮށް އެބަ އެނގެން ދޭ މި ދެފަރާތުން، މި އެޗްޑީއެފްސީގެ ލޯނަށް އެލިޖިބަލް ފަރާތަކީ، އަލިމަނިކަކީ އެލިޖިބަލް ފަރާތެއްކަން ވުމުގެ ގޮތުން ދެފަރާތުން ރުހިގެން ވެފައި އެއްބަސްވުމަކީ އެކަން މި މުއާމަލާތް އެގޮތުގެ މަތިން ހިނގާފައި. ސައްހަ ކޮންޓްރެކްޓެއްގަ ފުރިހަމަވާން ޖެހޭ އުންސުރުތައް ފުރިހަމަވެފައެއް ނެތް. މުގާބިލް ބަދަލު ކުރެވިފައެއް ނެތް. އެހެންކަމަށް ވާނަމަ ހަމައެކަނި ލިޔެލާފައި ލިޔުމެއްގެ މައްޗަށް ބަލާ މި ލިޔުމުގެ ސައްހަކަމުގެ މައްޗަށް އިންކާރު ނުކުރާތީ، މި ލިޔުން އެގޮތުގެ މަތިން ތަންފީޒުވާން ޖެހޭނެ ކަމަށް ބަޔާންކޮށް، ކުލި ނަގާދީފައި ނަގާދިނުމަކީ އަޅުގަނޑު ފާހަގަކުރަނީ ކޮންޓްރެކްޓެއްގެ އުންސުރުތަކެއް ފުރިހަމަ ނުވޭ. ކޮންޓްރެކްޓެއް ފުރިހަމަ ވޭތޯ ބެލުމަށްޓަކާ އޭގެ ސޮއެކުރީ އެ ރުހުމުގަތޯ މަޖުބޫރުކަމެއް ވެގެންތޯ އެކަމެއް ނޫން. ކޮންޓްރެކްޓެއް ލިޔުމުން ނެތްކަމަށް އޮތަސް އަދި ލިޔުމުން ނެތަސް ކޮންޓްރެކްޓެއްގެ އުންސުރުތައް ފުރިހަމަ ވެގެން އަންނަންވާނެ. ފުރިހަމަ ވާ ކޮންޓްރެކްޓްތޯ ނުވަތަ ނޫންތޯ އެކަމާ މެދު ސުވާލު އުފައްދާފި ކަމަށް ވާނަމަ އެކަން ސާބިތު ކުރެވެން. އެހެންމަ އިސްތިއުނާފް ދަށު ކޯޓުގަ ވެސް އިބްރާހިމް ޝަރީފްގެ ފަރާތުން އެކަން ސާބިތުކޮށްދޭ ލިޔެކިޔުންތައް ހުށަހެޅި. މި ހުރިހާ ލިޔެކިޔުންތަކާ އެކު އެކީގަ ބެލުމުން ވަރަށް ސާފުކޮށް އެކަން ފެނިގެން. އެހެންނަމަވެސް މި ހަގީގަތް އެއްފަރާތް ކުރުމަށް ފަހުގަ ހަމައެކަނި މި ލިޔުމުގެ ފެންނަ ފެނުމުގެ މައްޗަށް ރިއާޔަތްކޮށް މި ކުލި ނަގާދީފަ ވާތީ އަޅުގަނޑު ފާހަގަކުރަނީ މި ކޮންޓްރެކްޓެއް ސައްހަ ކޮންޓްރެކްޓެއްގެ މައްޗަށް ނަގާދީފަވާ ކުއްޔެއް ނޫން ކަމަށް. އަދި މިކަމުގެ ސަބަބުން އަލި މަނިކަށް ނުހައްގު މަންފާތަކެއް ލިބިގެން ދާކަން. ވީމަ އެ ސަބަބުތަކަށް ރިއާޔަތްކޮށްދެއްވާ އަޅުގަނޑު އެދެނީ މި މައްސަލާގަ ހައިކޯޓުން ކުރައްވާފައި ހުކުމް ބާތިލްކޮށްދެއްވާ އެގޮތުގެ މަތިން ހުކުމް ކޮށްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލައިގަ ދެން އަޅުމެންގެ ޖަވާބު ފޯމް ވެސް ވަރަށް ތަފްސީލްކޮށް ކަންކަން ފާހަގަކޮށްފަ އޮތީމަ އެއާއެކު އަޅުމެން ތަކުރާރު ނުވާ ގޮތަކަށް އެ ވާހަކަތައް ދަންނަވާލަން ބޭނުން. ދެން މި މައްސަލައިގަ މި ނެރެދެއްވާފަ މިވާ ހުކުމް ތަންފީޒު ފަސްކުރުމުގެ އަމުރަށް މިހާރު އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވެސް މި އެއްބަސްވެވަޑައިގެންފި މި އަޅުމެންގެ ހުށަހެޅުމާ އެއްގޮތަށް އެފަރާތުގެ އިއުތިރާޒެއް ނެތްކަމަށް އެ ފައިސާ ބަހައްޓަން ސިވިލް ކޯޓަށް އަމުރުކޮށްދެއްވުމުގެ ގޮތުގެ މަތިން އަމުރެއް ކޮށްދެއްވާނެ ކަމަށް އަޅުމެން މި ދެކެނީ. ދެން މި މައްސަލައިގަ ހަގީގަތުގަ އިސްތިއުނާފު، މިހާރު މި މައްސަލައިގަ ސިވިލް ކޯޓުގެ ހުކުމަށް ތާއީދުކުރައްވާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި ކުރައްވާފައިވާ ހުކުމް އެއްގޮތަށް ދަމަހައްޓަވައިފި ނަމަ، މި އިސްތިއުނާފު ރައްދުވާ، މާފު ކުރައްވާ، އިސްތިއުނާފު ކުރާ ފަރާތަށް މި ނުހައްގު މަންފާއެއް ލިބޭ ކަމަށް އަޅުމެން މި ދެކެނީ. އެ އިސްތިއުނާފު ކުރާ ފަރާތުން މިހާރު މި ކުލީގެ މުއްދަތުގަ އެހެންވެ ރުޅިގަމުގޭގެ ތިރީ ދެ ފްލޯ ބޭނުންކޮށްފި. އެކަމަކު އޭގެ ކުލީގެ ފައިސާ އަނެއްކާވެސް އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ލިބެންޖެހޭ ކުލީގެ ފައިސާއިން އުނިކޮށްފަ މިވަނީ. އެހެންވީމަ މި އިސްތިއުނާފު ކުރާ ފަރާތަށް މީގެން ނުހައްގު މަންފާއެއް ލިބިފަވާތީ އަޅުމެން މައްސަލައިގަ އެދިފަވާ ގޮތަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2019/HCA/105 ވަނަ ގަޒިއްޔާގަ ކުރައްވާފަ ހުކުމް މި ބާތިލް ކޮށްދެއްވާ އިސްތިއުނާފު ކުރާ ފަރާތުން އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ދައްކަންޖެހޭ ޖުމްލަ ފައިސާގެ އަދަދަކީ 2,415,000 ރުފިޔާ ކަމަށް ކަނޑައަޅުއްވާ ދެއްވަން މި މައްސަލަ ފައިސަލާ ކުރެވި ހުކުމެއް ކޮށްދެއްވުން. ޝުކުރިއްޔާ. އާދެ، މި ހިސާބުން މި މައްސަލައިގެ އަޑުއެހުން މި ނިމުނީ. ދެން މި މައްސަލައިގެ އަޑުއެހުމެއް ބާއްވާނީ މައްސަލަ ނިމުމަށް ކަމުގަ ދަންނަވަން. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް ވެސް ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.